อนอบน้อมแด่พระรัตนตรัย กราบคารวะหลวงพ่อมหาดิเรก พระครูคำแดง และท่านชัยนันทธรรม ฮัลโหล ฮัลโหล ก่อนอื่นเนาะ ผู้ใดก็เอิ้นข้าน้อยว่าเบเบ ข้าน้อยมีชื่อแท้ว่านางกวงเงิน จันทธร ชื่อหลิ้นว่าเบ ผู้ใดก็เอิ้นเบ ให้มันง่ายดี ขอฮักแพงญาติธรรมหมดทุกคน บ่ว่าทางใกล้ทางไกล อยู่ฝรั่งบ่ เยอรมันบ่ แล้วก็อเมริกา ดีใจที่ว่าได้เห็นญาติธรรมเนาะ ผู้เป็นผู้แก่ก่อนก็เป็นป้า ผู้หนุ่มก่อนก็เป็นน้อง เป็นอา ดีใจหลายที่ว่าได้มาพบหน้าพร้อมตา คือเก่าแหละ ไปปฏิบัติธรรมอยู่ไสก็มีแต่ผู้หญิงส่วนหลาย พวกเฮานี่มีทุกข์หลาย ส่วนหลายพวกผู้ชายเพิ่นสิบ่มักปฏิบัติ มีแต่ผู้หญิงไทเฮานี่แหละ เห็นหน้ากันบ่ได้ก็คือกัน ฉะนั้นแหละหลวงปู่เทียนเฮาจึงใส่วัดธรรมมิ่งขวัญว่าใส่ชื่อผู้หญิง เพราะว่าคือสิคือกันกับสมัยหลวงปู่เทียนคือกัน อยู่ไสก็มีแต่ผู้หญิงปฏิบัติ ส่วนหลายมันอยากแบบ น้อยหลาย พวกผู้ชายสิมาปฏิบัติ แต่ว่าเฮาเป็นผู้โชคดี คันสิเว้าแล้วหั้นนะ เฮาก่อนอื่นหมดนี่นะ การปฏิบัตินี่นะ คันสิเว้าง่ายก็ง่าย สิเว้ายากก็ยาก สิ่งสำคัญที่สุด เฮาต้องสร้างความรู้สึกตัว สร้างตัวรู้ให้มันได้ เว้าแล้วก็สิเว้าให้ฟัง ขอวางนี่ไปบาดหนึ่ง เฮาเคลื่อนมือสิหั้นนะ เคลื่อนสิ ไผก็ฮู้ว่าเคลื่อนแม่นบ่ แต่ความรู้สึกตัวนี่มันเป็นปรมัตถ์เด้ เฮาต้องฮู้ด้วยตัวเฮาเอง ผู้ฮู้ฮู้เฉพาะตัว เห็นบ่ สมมุติว่ามือเฮากระแทกขาสินะ ไผก็เห็นอยู่ว่ามือเฮาตำขา แต่ว่าความรู้สึกตัวนี่มันเป็นของเฉพาะตัวเด้ เฮาฮู้ว่ามือเฮากับขาเฮามันฟาดกันจั่งใด แล้วเฮารู้สึกในใจเฮาแนวใด อยากให้ทุกคนนั่นสร้างความรู้สึกตัวนี่ให้มันถูกซะก่อน คันสร้างบ่ถูกนี่มันก็ยกปานใดมันก็สิบ่ โอเค ได้แล้ว ขอบใจ ค่ะ ว่าเฮาสร้างบ่ถูกหั้นนะ มันสิเฮ็ดให้เฮานี่เสียเวลาหั้นนะ ข้าน้อยก็เคยเสียเวลามาหลายแล้วเนาะ เพราะว่าเคยยก แล้วมันบ่เข้าใจหั้นนะ ฉะนั้นข้าน้อยอยากเอามันย่อๆ ให้ ข้าน้อยก็ใช้เวลาหลายเติบ หลายเดือนเติบกว่าสิมาสร้างตัวรู้ให้มันได้หั้นนะ ก็ยกไปแบบว่า ยกไปซื่อๆ แบบบ่ฮู้หยังนี่ ลางเทื่อมันก็สิได้ มันถักได้น้อย แต่ว่าคันเฮายกแล้วเฮารู้สึกตัวนี่ มันสิเฮ็ดให้เปอร์เซ็นต์เฮาเข้าใจธรรมะได้ไวกว่า ฉะนั้นสมมุติว่าเฮาเคลื่อนสิ ไผก็เห็นเคลื่อน แต่ความรู้สึกตัวนี่นะ มันเป็นปรมัตถ์ มันบอกกันยาก คันผู้ใดอธิบายความรู้สึกตัวได้ก็แปลว่าอธิบายผิด เพราะว่าความรู้สึกตัวของข้าน้อยสิเป็นความรู้สึกตัวของผู้อื่นบ่ได้ ฉะนั้นต้องฮู้เอาเอง พยายามเวลาเคลื่อนมือนี่เฮารู้สึกตัวบ่ ต้องให้มันฮู้แท้ๆ เด้ อันนี้นะ เคลื่อนขึ้นสินะ หยุดก็เฮาฮู้ ผู้อื่นก็เบิ่งฮู้ว่าเฮาหยุด เฮาสต็อป เฮาหยุดสิอยู่ แต่ว่าเฮาต้องรู้สึกของเฮาเองว่ามันหยุดนี่นะ มันค่อยเฮ็ดไปแหละไป อาศัยเฮ็ดไปหลายๆ เฮ็ดไป ถอนไปเทื่อละเล็กละน้อยนี่แหละ มื้อหนึ่งมันนักสิเข้าใจเองดอก เฮาเอาไปใช้เวลาเฮาเข้าใจนี่ บ่แม่นเวลาเฮายกมือนี่เด้ เวลาเฮาออกไปแล้ว คันเฮายังเก็บสติไปอยู่ตลอดนะ มีมื้อหนึ่งโตสติปัฏฐานสี่นะ โตรู้สึกตัว อันสตินี่นะ ลางคนก็สิว่ามัน ไผก็มีหมดตั้งแต่เกิดมาเลยสติ แต่มันมีสองอย่างนะ สติตัวหนึ่งมันเป็นสติทำมาหากิน หรือเขาเอิ้นสติในโลกิยะบ่ มันบ่เป็นสัมมาสติตัวนั้นนะ มันเป็นแบบว่า บางคนก็เขาเป็นหมอบ่ เป็นทนายความ เป็นหยัง เขาแฮ่งมีสติดี เขาฮู้วิธีสิเฮ็ดจั่งใด แต่สติตัวนั้นเฮาเอิ้นว่าสติมิจฉาสติ หรืออีกอย่างหนึ่งก็เป็นสติหยังแบบที่ว่าทำมาหากิน แต่ตัวนี้นะมันเป็นสติปัฏฐานสี่นะ มันฮู้แต่ในกายเวทนาจิตตังธรรมเท่านั้น สติปัฏฐานสี่นี่คันสิเว้าแล้วมันไปหาฮอดบ่มีชาติบ่มีภพพุ้นใด เฮาสามารถบ่มาเวียนว่ายตายเกิดอีกได้ คันเฮาเข้าใจจุดนี้ได้หั้นนะ ชาตินี้นี่เฮาเกิดมาแล้ว เฮาเฮ็ดหยังบ่ได้แล้ว คือข้าน้อยเป็นนางเบนี่ สิไปเปลี่ยนเป็นผู้อื่นก็เป็นนางเบจนมื้อตาย ตายไปคนก็สิจื่อไปซ้ำซา แล้วไปแล้วก็แล้ว แต่ว่าเฮาสามารถชาติหน้านะ เลือกภพเลือกชาติได้เด้ อันนี้บ่แม่นขี้โม้เด้ เว้าแท้ๆ เด้ เพราะว่าเฮาสามารถ ตราบใดที่เฮามีความรู้สึกโตนี่นะ มันสามารถตัดความคิดเฮาได้นะ มันต่อเนื่องไปหาฮอดปฏิจจสมุปบาทนะ อันนี้บ่อยากเว้าปรมัตถ์ดอก แต่มันเข้าใจไป มันเอาภพเอาชาติได้อีหลี ถ้าเฮายังมีความคิดอยู่หั้นนะ อันอวิชชาที่เฮามาเจริญสติในความรู้สึกตัว มันเป็นวิชชาเด้ คันแปลออกมาตรงๆ นะ วิชชานี่นะ มันตรงกันข้ามกับอวิชชา มันไปตัดอวิชชา แล้วมัน คันเฮามีความรู้สึกตัวปุ๊บ มันตัดสังขารนะ มันจะบ่ปรุง เห็นบ่ ต้องเข้าใจในฮอดขันธ์ห้าอีกบัดนี้ คันผู้ใดบ่เข้าใจ เวลาข้าน้อยเว้านี่นะ ถามขึ้นโลดเด้อ บ่ต้องเกรงใจ เพราะว่าบ่อยากให้เข้าใจ บ่เข้าใจแล้วไปต่อๆๆๆ กันหั้นนะ มันเกี่ยวโยงสำคัญที่สุด เป็นหยังเวลาเฮาเฮ็ดหยังก็อย่า เฮาต้องมีขันธ์ห้า เพราะว่าคันเฮ็ดวิปัสสนากรรมฐานนี่ ถ้าขาดขันธ์ห้า หรือว่าอีกอย่างหนึ่งกายกับใจ หรือว่าภาษาธรรมะเพิ่นว่ารูปกับนามนี่นะ บ่เข้าใจตัวนี้ละเอียดนี่ก็ยากไปต่ออีก เพราะว่าในขันธ์ห้านี่ รูปเนาะ ขอโทษ ตั้งแต่เส้นผมจนฮอด มันมีหยังก็อย่าแหละ ในคิงเฮานี่ เขาว่ารูป มันเป็นหนึ่งในขันธ์ห้า รูปนี่นะ และนามเด้นะ มันมีสี่อย่าง ตัวหนึ่งความรู้สึก ภาษาธรรมะเพิ่นว่าเวทนา นี่แหละ ความรู้สึกตัวนี่แหละ ฉะนั้นมันอยู่ในขันธ์ห้าเฮานี่แหละ ความรู้สึกนี่นะ สองมามันสัญญา ที่เฮาจื่อมีหยังได้ อันนั้นอันนี้นี่นะ มันแม่นสัญญา ความจำได้หมายรู้ สามมามันแม่นสังขาร ตัวนี้มันตัวปรุงตัวแต่ง ตัวนี้แหละมันคือความคิด คันแปลภาษาอันธรรมดานะ ตัวที่สี่มามันเป็นวิญญาณ วิญญาณตั้งแต่น้อยเท่าเฒ่า คนเฮามีแต่ว่าผี คันว่าวิญญาณแล้วเฮาว่าผีโลด ที่จริงบ่แม่น แม่นธาตุรู้ซื่อๆ ธาตุรู้ ธาตุรู้นี่มันเข้าไปแทรกอยู่ในหกอย่าง ในตา เฮาเอิ้นวิญญาณทางตา หรือเขาจักขุวิญญาณเนาะ สิอธิบายมื้อนี้ให้แจ้งซะ โอกาสมันบ่ฮู้เนาะ คนเฮาลางเทื่อมื้อนี้มื้ออื่นตายจากกัน ข้าน้อยอยากเว้าตัวนี้ให้เข้าใจแจ่มแจ้ง คันสมมุติว่าวิญญาณทางตาบ่เฮ็ดเวียกหั้นนะ มันตาบอดเฮานะ ฉะนั้นตาเฮายังอาศัยว่าเบิ่งซื่อๆ ได้ แต่ว่าคันเบิ่งปุ๊บ มันสิมี มันไวจนว่าเฮาบ่สามารถที่จะนั่นได้ เพราะตาเห็นรูปนี่เพิ่นว่า กระทบ เพิ่นว่า ตากระทบรูปปุ๊บ ถ้าว่าตาเฮานี่นะ มันเห็นซื่อๆ นี่นะ ถ้าสติเฮาแข็งพอที่จะมาตัดกันก่อนนี่นะ ความรู้สึกตัวก็ว่าแม่นซะไป มาตัดก่อนนะ มันสิเป็นสักแต่ว่าเด้ เห็นอยู่ เห็นแต่เฮาบ่ฮู้ว่าแม่นหยัง เพราะว่าผู้ฮู้ว่าแม่นหยังนี่แม่นจิตพี้เด้ โตธาตุรู้ในจิตวิญญาณพี้เด้ ในนามขันธ์ในสี่อย่างนี่ โตนี้มันสิบอกว่าแม่นหยัง ถ้าว่าโตนี้มันสิไปหาแบบว่า คันหูกระทบเสียงนี่คือกัน เอา สมมุติว่าได้ยินนี่นะ ได้ยินเฮาก็ฮู้ เมื่อเฮาฮู้ว่าแม่นเสียงด่าหรือเสียงชมแล้วหั้นนะ แปลว่าเริ่มมันเข้ามาถึงจิตพอแฮงแล้ว ธรรมดาแล้วเฮาสิได้ยินเป็นเสียง แล้วโตวิญญาณทางจิตนี่นะ ต่อใส่กันมันไวเหลือเกิน เพิ่นเทียบใส่คือแมงมุมบ่ แมงมุม จิตเนี่ยมันคือโตแมงมุมนะ คันเว้าพัดสิว่าจิตเป็นตัวเป็นตน มันบ่แม่น จิตนี่มัน จิตนี่นะ บางคนว่ามันคือมีตัวมีตน แม้แต่เฮาสูตรอยู่ซุมื้อแต่เฮาบ่เข้าใจ เพิ่นก็ว่า อันหยังก็รูปเป็นอนัตตา คันสิเว้าแล้วร่างกายเฮานี่ก็เป็นอนัตตา บ่แม่นตัวแม่นตน แล้วบางคนก็สิตอบเนาะ ผู้เพิ่นมีปัญญา ผู้เพิ่นฉลาดว่า เอ้า บ่มีตัวมีตนได้ย่างได้ย่งๆ อยู่ เห็นบ่ เฮาย่างได้ย่งๆ เพราะมันมีจิตเข้าไปอยู่ ถ้าว่าจิตวิญญาณคนนี่นะบ่อยู่ในกาย แล้วคนนั้นนั่นสิเน่งติงบ่ได้ คนตายหั้นนะ ซากศพ แต่ว่าเฮาเคลื่อนไหว แต่ว่าคำว่ารูปนี่นะ สำหรับผู้ที่ปฏิบัติ เฮาเบิ่งเห็นจั่งซี้นะ มันถอดรหัสออกโลดได้ว่า คือว่าเขาเอิ้นว่า ถอดความเป็นคนออกหั้นนะ ฮู้ว่าเป็นแต่รูป มันบ่สิบ่มี ฉะนั้นนะ เวลาปฏิบัติไปถึงขั้นใดขั้นหนึ่ง มันจะบ่แบ่งว่านี่เป็นผู้หญิง นั่นเป็นผู้ชาย นี่เป็นผู้จั่งใด พอเฮาเหลียวเบิ่ง เฮาสิเห็นแต่ว่าเป็นรูปกับนาม มันบ่ถึงขั้นสิไปแปลว่า โอ้ ผู้นี้สวย ผู้นั้นหล่อ มันสิเห็นตั้งแต่ว่าเป็นรูปแล้วแล้ว คันสติไวพอ มันจะบ่มีสังขาร จะบ่เฮ็ดเวียกได้ ตัวนี้มันเข้าใจบ่ เข้าใจทุกคนบ่ รับได้บ่เนาะ คันบ่ได้ บ่ต้องนั่นเด้อ ยกมือขึ้นถามโลด สิอธิบายให้เข้าใจ เพราะว่าบ่อยากให้กายตกขันธ์ห้านี่นะ เพราะว่าคันบ่เข้าใจแจ่งแจ้งแล้วมันไปต่อ ต่อ ต่อยาก เดี๋ยวผมขอพูดเสริมนิดนึง คือว่าคำว่าขันธ์ห้านี่ เด็กรุ่นใหม่ๆ บางทีเขาไม่รู้ แม้แต่ผู้เฒ่าก็ไม่รู้ เขานึกว่าเป็นไอ้ที่อยู่ในพานที่มีหมากพลู มีเทียนเสียบ มีดอกไม้ เขาคิดว่าคือไอ้นั้นขันธ์ห้า โอเค ช่วยอธิบายเทียบไปนิดนึง ค่ะ โอเค อันขันธ์ห้านี่นะ มันสำคัญอีหลี เฮาทุกอย่างเห็นบ่ เป็นหยังเพิ่นเฮ็ดหยัง เพิ่นจึงยกขันธ์ห้าขึ้นมาเฮ็ดธูปเทียนไว้ เพราะว่าถ้าจะเฮ็ดวิปัสสนากรรมฐานขาดขันธ์ห้าบ่ได้ คือเว้าแล้ว หนึ่ง มันแม่นรูป สอง เวทนา สาม สังขาร วิญญาณ แล้วก็หนึ่ง รูป เวทนา สัญญา สังขาร วิญญาณ มันเป็นห้าอย่าง ห้าอย่างนี่เพิ่นเอิ้นว่าขันธ์ห้า มีไผบ่เข้าใจห้าอย่างนี่บ่ เข้าใจหมดทุกคนแล้วเนาะ และฉะนั้นเวลาเฮาสิปฏิบัติธรรมนี่นะ แล้วแปลอีกมา เอาแปลออกมาอีกอย่างหนึ่ง ขันธ์ห้านี่แม่นกายกับใจ กายนี่มีแต่รูป เวทนา สัญญา สังขาร วิญญาณนี่แม่นนาม มันแบ่งออกเป็นสองอย่าง แต่ว่าสองอย่างนี่ รูปกับนาม กายกับใจนี่มันต้องเฮ็ดเวียกนำกัน คันมื้อใดร่างกายเฮานี่หักป่วยหักโซ หรือว่าตัวใดมันบ่ทำงาน แนวสำคัญบ่ทำงานน่ะ มันตายนะ นามนี่จะอยู่บ่ได้ คันว่าเฮาสมมุติว่าเป็นจิตซะ มันบ่มีบ่อนอยู่ ถึงเพิ่นสิว่า ว่าจิตเป็นนายกายเป็นบ่าว เพิ่นจะใช้ศัพท์นี้อยู่เรื่อยๆ เพราะว่าตอนเฮายังมีชีวิตนี่ จิตนี่มันจะ จิตหรือว่าตัวความคิด ตัวสังขาร ตัววิญญาณนี่ซะ มันจะมาสั่งกายนี่ก่อน สมมุติเฮาเคลื่อนซะ เคลื่อนซะ เฮาว่ากายเฮาเคลื่อน ที่จริงแม่นจิตสั่งเด้นี่ มันวิญญาณได้ธาตุรู้ของเฮานี่บ่ เฮามาสร้างธาตุรู้ให้มันมีวิชา ตอนนี้ ตอนเฮาบ่ปฏิบัติธรรมนี่ ธาตุรู้เฮามีอวิชชา อวิชชานี่มันจะเป็นคล้ายๆกับมาหาเรื่องเกิดพู้นเด้ เพราะว่าคนที่มาเกิดอยู่ซุมื้อนี้ เฮามีอวิชชา เพราะเฮาบ่มีตัวรู้ตัวนี้ เฮาจึงมาสร้างตัวรู้ให้มันมีวิชา เพราะว่าเฮามีอวิชชา แปลว่ามีแต่ว่าบ่มีความรู้สึกตัวซื่อๆ หรือว่าเว้าอีกอย่างหนึ่งคืออวิชชานี่ คันว่ามันทอกันกับขาดสติสัมปชัญญะ แล้วว่าสติสัมปชัญญะนี่คือกันกับเฮามีวิชา ฉะนั้นเฮาเบิ่งนี่การเคลื่อนไหวเฮานี่นะ บางคนก็รับบ่ได้ มันเบิ่งคือ โอ้ย อันนุ่งเครื่องขาว หน้าตาซีดเซียว ผมยุ่งยาง เซซักเซซ้าย เฮาเมื่อยเด้ คือบ่เป็นตาเบิ่งปฏิบัติธรรม แต่สิ่งที่เฮาได้รับนะ ถ้าเฮาปฏิบัติถูกนะ มันมีคุณค่าเหนือกว่าสมบัติของจักรพรรดิพู้นเด้ เพราะว่าสมบัติของมหาเศรษฐีจักรพรรดินะ เวลาตายนะ เพนนีหนึ่งก็เอาไปนำบ่ได้ เฮาเรียกร้องให้ผู้หยังเอาให้เฮาก็เอาบ่ได้ ถึงเขาสิเอาให้เฮา เฮาก็เอาไปนำบ่ได้ แต่ตัวนี้นะ ความรู้สึกตัวนี่นะ เฮาเอาไปนำได้ เว้าซี้ซะ มันเป็นสมบัติที่หาที่เปรียบบ่ได้นะ พระพุทธเจ้าของเฮานะ ถ้าเพิ่นยังเป็นเจ้าชายสิทธัตถะ เพิ่นสิเป็นฮอดจักรพรรดิพู้นเด้ เพิ่นยังสละวังสีระดู ลูกเมีย มาค้นหาตัวนี้นี่ได้ ความรู้สึกตัวนี่ซื่อๆได้ สติสัมปชัญญะนี่ได้ เห็นบ่ เพิ่นไปเฮียนนำฤาษีสีไพร มีหยังบักหลายๆ สิ่งที่เพิ่นได้อภินิหาร เห็นบ่ เว้าแล้วก็เว้านิทานไปอีกหน่อยหนึ่งซะ ถึงมันสิยาวก็คือสิบ่เป็นหยัง คือพระเทวทัตนี่นะ เห็นบ่ สาธุเด้อ คันผู้ข้าล่วงเกินหยังก็ขออโหสิกรรม คือพระเทวทัตนี่นะ บ่แม่นว่าเพิ่นธรรมดาเด้ เพิ่นก็มีอภิญญา มีอภินิหาร เหาะเหินเดินอากาศ แปลงกาย เฮ็ดหยังก็ได้หมด แต่ผลสุดท้ายไปอบายภูมิ ย้อนหยัง ก็ย้อนว่าเพิ่นยังบ่ได้ฮอดพระโสดาบันว่าซี้ซะ คันเว้าธรรมะ ถ้าว่าเพิ่นมีตัวนี้ปุ๊บ เพิ่นจะบ่มีความอิจฉา เก่งหมดซุแนว แต่ลืมฮู้ตัวเองว่ามีความอิจฉาพระพุทธเจ้าอยู่ ผลสุดท้ายไปอบายภูมิ ตัวนี้มันสำคัญ ถ้าผู้ใดได้ฮอดพระโสดาบันแล้ว มันจะไปหามรรคมีองค์แปดข้อ 2 พู้นเด้ สัมมาสังกัปปะ มันจะบ่มีอิจฉาพยาบาท เห็นบ่ เฮาเบิ่งคือตื้นๆ แต่ธรรมะนี่มันแตกไปแบบ คันเว้าจั่งซี้คือกันว่าข้าน้อยนี่เฮียนฮู้ปึ้ม หัวปึ้มพระไตรปิฎกเป็นสีจั่งใดข้าน้อยก็ยังบ่เห็น ปึ้มก็บ่ได้อ่าน แต่ว่าเวลาปฏิบัติแล้วก็บ่ฮู้จักว่ามันเข้าใจมาไส มันต่อเนื่องเข้าไปแบบว่าเวลาจิตเฮาตั้งมั่นนะ มันจะบ่มีหยังข้อข้องใจนะ มันจะฮู้แจ้งจนว่าหายสงสัย แล้วก็จะบ่ถามผู้ใดอีกว่า อัน ข้าน้อยได้หยัง ข้าน้อยเป็นหยัง มันจะบ่มีความอยากได้หยัง อยากเป็นหยัง แต่ละมื้อมีแต่สังเกตตัวเองว่าเฮามีทุกข์บ่ คันมีทุกข์ปุ๊บ เฮาเคลียร์ทันทีเท่านั้นนะ สังเกตเบิ่งสิเป็นพระอรหันต์ก็อย่า คันยังเป็นทุกข์อยู่นี่นะ ขอถามทุกคนเถาะ ว่าสิเอาพ้นทุกข์หรือสิเอาเป็นพระอรหันต์ แม้แต่ชื่อว่าพระอรหันต์ยังเป็นสมมุติเด้หั่นนะ ฉะนั้นเฮานี่นะ คือย่านอีหลีว่า โอ้ พระอรหันต์คือว่ายิ่งใหญ่แท้ๆ เป็นไปบ่ได้บ่ บางคนก็ตั๋วกันเด้ เพราะว่าบ่เข้าใจ คันเว้าอีกอย่างหนึ่งก็เพราะว่ามีอวิชชา เพราะว่าบ่เข้าใจ ถ้าปฏิบัติไปเข้าใจแล้ว มันก็แค่นี้แหละ แค่ว่าบ่เกิดอีก มันสิยากหยัง ฉะนั้นคันบ่อยากเกิดอีก เพิ่นจึง ผู้ที่ปฏิบัติธรรมเก่งๆ ผ่านมาแล้วที่บรรลุ ทุกซอกหาทุกวิธีทางให้เข้าใจ โดยวิธีให้เบื่อในรูปในนาม เฮ็ดจั่งใดเฮาสิเบื่อในกายนี่ เฮาละหลงสมมุติอยู่ตลอด เฮาละ ขอโทษ ศัพท์นี่มันบ่ม่วนปานใด หลวงพ่อพุทธทาสว่าตั๋วกูของกูนี่นะ เฮาเกิดมาแล้วได้จักเดือน ได้ 7-8 เดือน เฮาเริ่มฮู้จักแล้วนะ เอาของหยัง ฮู้จักญาติ เอาของ ฮู้จักหยัง เฮาเฮียน แล้วจักกี่ภพจักกี่ชาติ อันความที่ว่าเฮาห้อยมายาของรูปของนามนี่นะ ของจิตซะ กายนี่มันก็บ่ได้เฮ็ดหยังหลายดอก จิตนี่นะ มันพาเกิดพาตายอยู่ตลอดนี่นะ เฮาละหลงว่ามีตั๋วตนมาตลอด หลงมีตั๋ว ขอโทษว่าตั๋วดีตั๋วเด่น หลงความชม ความเกลียด ความติมาสิตลอด เฮาละมีมาในสันดานของเฮานี่ตลอด มันเป็นสันดานที่เฮาต้องขุดฮากถอนโคนมันอีหลีเด้ มันบ่แม่นง่ายๆ สิขุดตั๋วนี้ออกได้นะ ปฏิบัติไปจนแนวต้านกระแสจิต เฮามีแนวจั่งซี้มาตลอดแล้ว เวลาเฮาปฏิบัติเนี่ย เฮาต้องต้านอีหลีเด้ สมมุติว่าผู้ใดเหงานอนซี้นะ สมมุติว่าง่วงเหงาหาวนอนซี้นะ คือเอื้อยเนาะ คันว่าจื่อได้อยู่ เอื้อยจันทร์ แล้วมีที่จมเหงานอนหั้นนะ เอื้อยต้องได้ทนเด้ ต้องได้ปฏิบัติจนกว่ามื้อใดหั้นนะ เอื้อยพ้อเหงานอนหั้นนะ แล้วเอื้อยต้องแก้ด้วยตั๋วเอื้อยเองอีกเด้หั้นนะ คันเหงานอนแล้วเอื้อยต้องหาทุกวิธีแก้ แก้จนว่า จนจับจุดอ่อนของเอื้อยได้ว่า มันสว่างกับหม่องนะ มันหายง่วงทันที คันหายง่วงทันทีแล้วเฮาจับจุดนั้นแล้ว เทื่อหน้ามันมาใหม่ เฮาก็ต้องแก้ แก้จนผ่าน ผ่าน ผ่าน จนฟ้าหลังฝน เขาเอิ้นว่าเฮาเหงานอนนี่ เฮาสะลึมสะลือ เฮาสิตายอีหลี แต่เฮาแก้ถืกปุ๊บ เหงานอนจะหายเป็น มันไปไสแล้ว จั่งซี้โลดเด้ แล้วเฮาจะเห็นความบ่เที่ยงในธาตุสี่ขันธ์ห้าเฮานะว่า เหงานอนก็บ่เที่ยง เพราะว่ามันก็บ่ได้เหงาตลอด คันเฮาแก้ได้ปุ๊บมันหายไป เอ้า มันไปไสแล้ว แล้วบัดนี้สิเฮ็ดจั่งใดมันก็บ่มา คล้ายๆ กับว่า คือท่านมงคลลาวเว้าผ่านนิวรณ์นั่นแหละ เฮาผ่านนิวรณ์มันมีอยู่ในห้าโตเด้ ในง่วงเหงาหาวนอนน่ะเด้ อันมีหยังฟุ้งซ่านบ่ มีหยัง อันเพิ่นก็มีหลายอย่างในห้าอย่างหั้นนะ แต่ละนิวรณ์ แต่ละนิวรณ์เข้ามา เฮาปฏิบัตินี่ โอ้ เฮาต้องบ่ได้พ้อหมดเด้ ฟุ้งซ่าน รำคาญหยังก็พ้อหมด พ้อแต่ละอันหั้น แต่ว่าพ้อแล้วหั้นนะ เฮาต้องแก้ด้วยตั๋วเฮาเอง แล้วบ่มีไผมาแก้ให้ดอก สมมุติว่าเฮาคิดหลายเนาะ เฮาก็ต้องสร้างตั๋วรู้ ฮู้ว่าคิด ฮู้ว่าคิด ให้มันสั้นเข้า สั้นเข้า สั้นเข้า จี้เข้า จี้เข้า จนออกปั๊บ ตัดปั๊บ ออกปั๊บ ตัดปั๊บ เฮาบ่สนหยังนะ เฮาเอาแต่ความรู้สึกโต สังเกตเบิ่งว่าสิง่วงเหงาหาวนอนปุ๊บ เฮาฮู้ปุ๊บ ตั้งสติให้มันมั่นโลด ตั้งตั๋วตรงดำรงสติโลด สู้โลดบัดนี้ บ่แม่นสู้กับเหงานอนดอก สู้ด้วยการรู้สึกตั๋ว รู้สึกตั๋ว ฮู้ เอาความรู้สึกตั๋วอย่างเดียวไปตัดทุกอย่างนะ มันสิเป็นหยังก็อย่า แต่บ่ฮู้โดยบ่แทรกแซงเด้ รู้สึกตั๋วต้องฮู้แบบซื่อๆ ฮู้แบบซื่อๆ อย่าเอาตัณหาเข้าไปแทรก ส่วนหลายคนอยากให้เซาง่วง มันมีอยากเข้าไปแล้วบ่เซาดอก การปฏิบัติธรรมนี่สำคัญที่สุด ต้องบ่มีอยาก มันไปอยู่ในอริยสัจสี่ มันแม่นหยัง ทุกข์สมุทัย มันไปอยู่ตั๋วสมุทัย เพิ่นได้เบิ่งขึ้น คือเป็นของธรรมดา แต่เวลาปฏิบัติไป โธ่ อยากดี อยากเด่น อยากได้ธรรมะ มันประเภทอยากทั้งนั้นแหละ บ่ได้ดอก คันอยากเข้ามาแม้แต่หน่อยเดียว ธรรมะเฮาจะบ่แจ้ง เฮาต้องปฏิบัติแบบซื่อๆ นะ ซื่อๆ แต่ว่าซื่อๆ แบบให้มีความรู้สึกตั๋วเด้ ความรู้สึกตั๋วของเฮามันสร้างเองบ่ได้เด้ มันต้องเป็นความรู้สึกตั๋วแบบซื่อๆ ซื่อๆ เพราะว่าธาตุแท้ของเฮามันเป็นความซื่อๆ เด้ ที่ว่าเฮามีมายา เฮามีหยัง เฮาฉลาดหลักแหลม เฮามีหยังข้างนอกนี่ มันเป็นมายาของจิตทั้งนั้น หลอกลวง หลวงพ่อใช้คำว่า มีหยังเพิ่นเว้า พุทธรูปบ่ มีหยัง คันว่าแฮงบ่ฮู้ศัพท์ อันแบบว่าหลอกลวงอยู่เฮามาอยู่ตลอด หลอกลวงเฮามาจักกี่ชาติจักกี่ภพแล้ว เฮามีตั๋วมีตนนะ ถึงเวลาแล้วถอดรหัสตั๋วนี้ออกโลด สังเกตเบิ่งเอาจั่งซี้ซะ บ่ได้หยังก็อย่า ถอดรหัสอัตตาตั๋วตนออกได้ 25 เปอร์เซ็นต์ ทุกข์ 75 เปอร์เซ็นต์โลด ลองเบิ่ง ลองมีคนมาชมมาติเฮานะ เฮาหลงเข้าไป 100 เปอร์เซ็นต์ แต่เฮาบ่ปฏิบัติเนี่ย เฮาหลงเข้าไปเต็มเลย หลงความชมเชย ความย่องยอนี่เต็มร้อย มันสิเที่ยงวะ มีมื้อหนึ่งย่องต่อหน้าลับหลังก็ความบ่ดีมาเข้าหูเฮา ลางเทื่ออาจจะบ่ย่องเฮาอยู่ แต่ลับหลังความดีเข้าก็มี มันบ่มีหยังเที่ยงหยังหมด เฮาควรว่าเฮาสิยึดในสิ่งที่พอใจบ่พอใจนี่นะ เมื่อเฮายังมี ถ้าเฮายังมีอัตตาตั๋วตนอยู่นี่นะ เฮาเฮ็ดบ่ได้ตั๋วนี้นะ เฮาต้องสร้างตั๋วรู้สึกนี่นะ สร้างแท้ๆ เด้ เบิ่งคือมันไร้ค่า แต่ว่าเวลามันเข้าใจมานะ มันเฮ็ดให้เฮาดุเฮาหมั่นอยากปฏิบัติเด้ เพราะมันมีคุณค่าอีหลี มันพาให้เฮาพ้นทุกข์ได้ มัน เถิงเฮาจะฟังครูบาอาจารย์เว้าหั้นนะ เพิ่นเว้าถูก แต่มันเป็นปัญญาของเพิ่น บ่แม่นปัญญาของเฮา เฮาสิเอาสัญญามาจื่อมาจำหั้นนะ มันบ่ได้ดอก เพราะว่าจิตเฮามันบ่รับรู้สิ่งเหล่านี้ เฮาว่าเฮาจื่อ แต่สมองเพิ่นได้จื่อ จิตมันบ่ได้ตื่นมาฮู้ มันมาเข้าใจ ถ้ามื้อใดจิตเฮาตื่น เห็นบ่ พุทธะจึงว่าผู้รู้ผู้ตื่น เห็นบ่ สติเป็นผู้รู้ สติสัมปชัญญะเป็นผู้ตื่น รวมสองอย่างใส่กัน มันเป็นผู้เบิกบานเด้ เฮาต้องมีสติสัมปชัญญะนี่เด้ แล้วบ่เบิกบานมันก็เบิกบาน เพราะสติน่ะระลึกฮู้ปึ๊บ ว่าสมมุติว่ามีคนเว้าให้เฮาบ่ ตึ๊บ บัดหนึ่ง เฮายังบ่แม่นพระอรหันต์เด้ จิตเฮามันไว มันฮู้ปึ๊บว่าเฮาบ่พอใจ แต่ถ้าว่าสติสัมปชัญญะเฮาพอหั้นนะ มันกระทบปั๊บนี่ มันกระเด้งตึ๊บออกเลยเด้ อันนี้นี่สิบอกให้เฮ็ดเอามันบ่ได้ มันต้องเฮ็ดเอาเอง เฮ็ดเองจนกว่าจิตเขาเข้าใจแล้ว กระทบปั๊บ มันตัดออกไปเอง โดยอัตโนมัติ มันเป็นของแบบว่ามันฮู้เอง จิตเขาทำของเขาเองว่า nonsense หั้นนะ ภาษาอังกฤษ ภาษานั่น ภาษาลาวไทยเฮามันสิว่าเป็นสักแต่ว่า สักแต่ว่า เฮาบ่ถือว่านั่นเป็นของสำคัญเลย คำเว้าชม คำเว้าติ มันจะบ่มีความหมายหยัง แล้วทุกข์มันสิไปอยู่บ่อนใดล่ะ เพราะว่าคนเฮาส่วนหลายนี่อยากได้ยินแต่ความดี อยากได้แต่ความดี อยากได้แต่ความสุข อยากหนีทุกข์ ขอโทษ ถ้าเฮามีขันธ์ห้านะ สุขบ่เคยมี ถ้าผู้ที่เข้าถึงสัจธรรม เขาเจ้าจะเว้าว่าทุกข์กับบ่ทุกข์เท่านั้น เห็นบ่ ภาษาคนทั้งโลกนี่ ทุกข์กับสุข au contraire นะ opposite โลด ทุกข์สุข แต่คนที่เขาเจ้าปฏิบัติธรรมนะ เขาเจ้าจะฮู้โลดว่าขันธ์ห้านี่เป็นตัวทุกข์ ฉะนั้นมันสิสุขได้จั่งใด มีแต่ว่าบ่ทุกข์ เพราะว่าเฮาบ่ไปเสพอารมณ์ของทุกข์หั้น ทุกข์มันมี แต่เฮาบ่เป็นทุกข์ บ่มีคนเป็นทุกข์ว่าซี่ซะ เมื่อเฮามีตัวตนอยู่ เฮาก็ยังเป็นทุกข์อยู่ เฮาถอดรหัสได้ 25 เปอร์เซ็นต์ 25 เปอร์เซ็นต์บ่เป็นทุกข์ ให้เข้าใจว่าซี่ซะ เข้าใจทุกคนบ่ เว้าซิ มีไผบ่เข้าใจบ่ เข้าใจเนาะ บ่เข้าใจจ้ะ โอ้ย ดีใจ ดีใจว่าบ่เข้าใจ บ่เข้าใจถามมาสิได้เว้า บ่จักให้อันแบบว่าเว้าไปแล้วบ่เข้าใจหยังหั้นนะ บ่เข้าใจแบบใดพี่ บ่เข้าใจภาษาบ่เลยจ้ะ บ่เข้าใจ บ่เข้าใจ บ่ทันได้เข้าใจคำเว้าแบบว่า มันเปียงบ่ทุกข์ มันเปียงบ่สุข โอ้โห โอเค อันว่าซี่ซะเนาะพี่นิด ธรรมชาติของคนนี่นะ เนาะ มันมีกายกับใจ คันถามพี่ว่า พี่มักความสุขหรือความทุกข์ เอา พี่ตอบหนูเบิ่งดู มักความสุข แน่ โอเค ได้ละบัดนี้ ธรรมดาคนผู้ใดก็มักความสุขหมดนี่ล่ะพี่ แต่ว่าเฮาสิเลือกได้บ่ ธรรมดาแล้วนะ พี่สังเกตเบิ่งโลด แต่ละวันหั้นนะ ความสุขบ่หรือความทุกข์มันหลายกว่ากัน เอา พี่ก็ตอบหนูติ ความทุกข์หรือความสุขมันหลายกว่ากันแต่ละวันน่ะนะ พี่มีความสุขใจหลายกว่าความทุกข์ใจบ่ ก็ทุกข์อะ ถ้ามันเป็นค่อยทุกข์เลยเนี่ย โอ้ย ถ้าก็ธรรมดาละพี่ ก็หนูหาก็บอกเด้ พี่มีขันธ์ห้าอยู่เด้ เวลาพี่เคลื่อนไหวเนาะ เคลื่อนไหวจั่งซี้นี่นะ มันก็เจ็บ ขอโทษ เจ็บแขน เจ็บหมดตนหมดโต เจ็บละกายนี่ มันก็เจ็บหมดทุกบ่อนนี่แหละ พี่ก็อยากให้พี่เห็นทุกข์ในกายอันนั้นน่ะ โอเค เวลาพี่ทุกข์กายแล้ว พี่ดีใจบ่ล่ะ บ่ดีใจแล้ว แหม คันบ่ดีใจแล้วพี่ทุกข์หรือพี่สุขนั่นนะ ก็ทุกข์เนาะ แล้วบัดนี้ แน่ พี่เข้าใจทุกข์กับสุขเลยเด้บัดนี้ ธรรมดาแล้ว คันกายเฮาบ่สำบายแล้ว มันเป็นอัตโนมัติมาถึงใจโลดนะพี่ คันคนบ่ปฏิบัตินะ คันสติพี่แข็งหั้นนะ พี่สิแยกรูปแยกนาม แยกกายแยกใจได้ กายมันเจ็บก็ซ่างมัน ใจพี่บ่ไปเสวยอารมณ์ บ่ไปเป็นห่วงนำมัน มันเป็น พี่ก็เบิ่งมัน แล้วพี่ก็ จิตของพี่นะ แล้วคันพี่ปฏิบัติแข็งขึ้น แข็งขึ้นนะ มันสิแยกของมันเองนะ เวทนาอยู่กายก็ซ่าง ความเจ็บ ความหยังอยู่กายก็อย่า ใจของพี่มันสิเป็นซื่อๆ มันสิบ่ไปเสพกับความทุกข์ มันสิแยกขันธ์ของมันเองนะ อันนี้เฮาปฏิบัติไปบ่แม่นธรรมดาเด้ ไปฮอดมื้อตายเฮาก็ได้เฮ็ดเด้นี่ บัดสิตายมานี่มันก็สิเจ็บหมดโตหมดคิง เจ็บจนทนบ่ได้พุ้นเด้พี่ ฉะนั้นในใจนี่นะ มันสิบ่ไปเสพอารมณ์ตัวนั้นเด้ เฮาสิบ่ไปเกิดบ่อนบ่ดีเด้ ถ้าว่าจิตใจเฮานี่นะ มันไปพัวไปทุกข์นำกายนี่ มันก็ไปเกิดบ่อนบ่ดีเด้ มันเป็นไปทุกขเวทนา แล้วมันก็ไปบ่อนบ่ดีเด้ บ่ไปเกิดใหม่นะพี่ ฉะนั้นเฮาปฏิบัติไปบ่แม่นธรรมดา ไปหาฮอดมื้อตายพุ้นเด้นี่ จึงว่าหนูจึงว่าตายก็เอาไปนำได้หั่นแหละ คันสมมุติว่าจิตพี่นะบ่ไปเสพความทุกข์เนาะ จิตพี่อยู่สุขหั้นนะ พี่ก็ไปเกิดบ่อนดี คันพี่มีความรู้สึกตัว บ่เอาทั้งทุกข์ทั้งสุขหั้น พี่ก็บ่เกิดอีก เพราะว่าจิตตัวนั้นนะ สอนให้มันแบบว่า ทุกข์ก็บ่เอา สุขก็บ่เอาเด้พี่ คันปฏิบัติสูงขึ้นไป คนเฮา สิเปรียบเทียบว่าจั่งซี้ซะ เปรียบเทียบให้ฟังเนาะ ทุกข์นี่นะ คือผู้ที่ฮักเฮา มันสิง่ายขึ้น เพราะมันตามอยู่นำเฮาตลอดเด้ มันบ่ออกจากเฮาจักเทื่อนะ เป็นคู่ตายเฮาว่าซี้ซะ ทุกข์นี่นะ ทุกข์นี่นะ มันมีประจำหมดทุกคน ถามว่าหนูทุกข์บ่ หนูก็ทุกข์นี่นะ ก็ทุกข์แหละ ทุกข์ทั้งทุกอย่าง ตราบใดมีขันธ์ห้า มันก็เจ็บหั้นเจ็บนี่ มันก็มี ลางเทื่อก็มีดีใจเสียใจ มันก็ธรรมดาแหละเนาะ แต่มันก็ทุกข์น้อยลง มาปฏิบัติแล้วมันก็ฮู้ว่าทุกข์แล้วก็ถิ่ม ถิ่ม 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 สติสัมปชัญญะมันเข้ามาตัด ตัด ตัด แต่ว่าแบบถ้าว่าเฮาบ่ปฏิบัติเนี่ย มันก็ โอ้ย แต่กี้ก็แบกเต็มร้อย อยากว่ามีร้อยปลายก็สิเอาเปอร์เซ็นต์นี่ มันกายร้อยก็สิทุกข์ มีพันก็สิทุกข์เต็มพันพุ้นล่ะ แต่พอมาปฏิบัติปุ๊บ ก็บ่แม่นว่า สมมุติว่ามีปัญหาหยังหั้นนะ บ่แม่นว่าสิเซยเมยคือคนบ่เต็มบ้านเนาะ มีปัญหา เฮายังอยู่ทางโลกเด้ เฮาแก้ไขปุ๊บ เฮายังบ่หวังว่าสิได้ผลตามที่เฮาต้องการ เฮาแก้แล้วแล้ว เพราะว่าจิตของข้าน้อยนะ บ่มีความอยากให้เป็นไปดังใจปรารถนา เพราะอยากก็บ่ได้ เพราะว่าเฮาฮู้อยู่แล้วว่าหยังก็บ่เที่ยง เฮาอยากให้มันเป็นจั่งซี้ แต่มันเป็นจั่งซั้น จิตของผู้ข้านี่มันรับรู้สองอย่างอยู่ตลอดว่า ดีใจมันก็มีเสียใจคู่กันปุ๊บ มันก็เป็นปกติแล้วเด้ เสียใจ มันก็เป็นปกติแล้วเด้ เพราะว่ามีมื้อหนึ่งก็ดีใจ มันบ่มีหยังเที่ยง ฉะนั้นอนิจจังทุกขังอนัตตานี่มันอยู่ในจิตแล้ว มันฝังฮากอยู่ในจิตนี่แล้ว ฮากแก้วแนวดีนี่นะ มันสามารถมีหยังเข้ามาตำปุ๊บ มันบ่เที่ยง ดีใจเข้ามาปุ๊บ คันถามว่า ที่ว่าเฮาเต้นแฮงเต้นกาหัวเราะอันนี้นะ มันเป็นอาการซื่อๆเด้ มันบ่แม่นอาการโซของคนเดียใจเป็นจั่งซั้น ปรมัตถ์บ่มี ปรมัตถ์มันบ่ได้มีความจริงแล้วหั้นนะ มันซอ แล้วโศกเศร้า เฮาเป็นจั่งใด เฮาฮ้องไห้แม่นบ่ อันนั้นก็เป็นอาการซื่อๆ แต่ที่จริงความโศกเศร้า จิตมันเป็นแนวใด มันเคยฮ้องไห้เฮาเห็นบ่ เฮาก็ฮ้องไห้หลั่งน้ำหูน้ำตา ดีใจก็หัวเราะ ที่จริงมันเป็นอาการของจิตซื่อๆ ปฏิบัติเข้าไป ไปถึงจุดหนึ่งแล้ว เสียใจกับดีใจจะเป็นแบบเดียวกัน ทุกข์กับสุขก็จะเป็นแบบเดียวกัน ตัวนี้ คันเว้าจั่งซี้แล้ว เป็นหยังข้าน้อยจึงอธิบายตัวนี้ได้ หากอธิบายมาฮอดว่าทุกข์เป็นผู้ที่ฮักเฮาเนาะ แล้วมันยังบ่ได้อธิบายผู้สุขเด้ โตสุขนี่เป็นคนที่เฮาฮัก เว้าจั่งซี้สิเข้าใจง่าย เฮาตามหาคนที่เฮาฮักแม่นบ่ เฮาตามหาความสุขอยู่ตลอด แล้วมันนี่คนที่ฮักเฮาเด้ มันตื้อเฮา มันอยู่กับเฮาตลอด ตัวทุกข์นี่นะ เฮาบ่เคยเหลียวเบิ่งมันจักเทื่อ พระพุทธเจ้าสอนอริยสัจทุกข์ให้ฮู้ เฮาบ่เคยฮู้มัน เฮามีแต่อยากหนี ทุกข์ปั๊บ ไผก็ฮู้ว่าทุกข์ ลางเทื่อจนว่า โอ้ย อยากตายมันพ้น แม่นบ่ อยากตายให้พ้นทุกข์ เคยมีบ่ ขนาดนั้นเลย เพราะเฮาบ่ฮู้จักอวิชชาเด้น่ะ แต่ธรรมดาแล้วหั้นนะ พระพุทธเจ้าว่าแฮ่งได้โอกาสทุกข์ให้ฮู้ ให้เขี้ยวกำหนดฮู้ ฮู้จนวางพุ้นเด้ วางทุกข์ได้พุ้นเด้ วางทุกข์ได้ด้วยใจบ่เป็นทุกข์เด้ ทุกข์มันก็อยู่หั่น แต่ใจเฮาบ่เป็นทุกข์พุ้นเด้ คันเฮ็ดได้ตัวนั้นปุ๊บ โอ้ย บ่ฮู้สิเว้า ฟ้าหลังฝนอีกแล้ว สว่างเลย ทุกคนมีกายมีใจ บ่แม่นของที่ว่ายากเลยนะ มื้อนี้นี่เว้าตามซื่อ ข้าน้อยปฏิบัติมาจักกี่ปี เอาให้เลย ให้โดยง่ายๆเลย ทุกคนไปปฏิบัตินี่สามารถเข้าถึงตัวนี้ได้โดยที่บ่มีทุกข์นะ อยากปันแบ่งปันให้ตัวนี้เนี่ยนะ ด้วยจิตใจที่บริสุทธิ์อีหลี ด้วยจิตใจ เห็นบ่ พระพุทธเจ้ามีความกรุณาด้วยความบริสุทธิ์ ที่มีปัญญาที่จะให้ผู้อื่นพ้นทุกข์หมด จักสิเฮ็ดจั่งใด จักสิซอยจั่งใด คันให้ยืม โอ้ย ยืมกายยืมใจไปเบิ่งดู มันเฮ็ดจั่งใด ก็สิให้ยืมอยู่ มันยืมบ่ได้ ยืมเงิน ยืมคำ ยืมเครื่องของได้ แต่ยืมกายยืมใจกันบ่ได้ ฉะนั้นต้องได้ปฏิบัติเอาเอง แม้แต่พระพุทธเจ้าก็ยังบอกว่า ตถาคตเป็นแต่ผู้บอก ต้องได้เฮ็ดเอาเอง ทุกคนมีกายมีใจเท่ากันหมด ถ้าผู้นั้นบ่เป็นเสียประสาทหรือมีหยัง คันเฮาเกิดมาองคาแฮงครบถ้วนแล้ว โชคเฮาดีที่สุดแล้ว ที่ว่าเฮาสามารถได้มาปฏิบัติธรรม แต่ถ้าเฮาเป็นแบบว่าบ้าใบ้จริต อันนี้นี่บ่สามารถซอยเหลือได้แล้ว อันนี้มันสำคัญเด้ เฮานี่ครบจั่งซี้นี่ เฮาเป็นบุญของเฮาที่ได้เกิดมาและได้เป็นมนุษย์อีก เป็นหยังสัตว์เดรัจฉานถึงมันสิมีความสุขปานใด เจ้านายสิฮักปานใด มันก็บ่สามารถเข้าถึงธรรมได้ มันก็ตายเป็นสัตว์ตายเป็นหยังอยู่ แต่เฮานี่เป็นคน แล้วถ้าเฮาบ่ปฏิบัติธรรม แล้วบ่เข้าถึงสัจธรรมนี่ ขอโทษ อันนี้เว้าคือหยาบ แต่เว้าความจริง เฮาเสียชาติเกิด เกิดมาเป็นคนแล้วยังมีองค์ะครบถ้วน แล้วยังมาพ้อพระสงฆ์ พระอริยสงฆ์ที่ว่าเพิ่นสามารถมาบอกเฮา หรือว่าสัตบุรุษที่ว่ามาแนะนำให้เฮา แล้วถ้าเฮาบ่ปฏิบัติหรือบ่เข้าใจนี่ โอ้ อายุเฮาก็ปูนนี้แล้ว มันบ่แม่นค่อยขึ้น บ่แม่นใหญ่ขึ้นนะ มันค่อยลงแล้ว มีแต่ เพราะว่าสถิติมีแต่ 75 ปีตาย เฮาทุกคนนี่ เปอร์เซ็นต์เหลือนี่ อยากเหลือว่าเหลือแต่ 1 ส่วน 3 เด้ อยากสองส่วนเอาไปใช้ได้หมดทุกคนแล้ว เปอร์เซ็นต์เฮาสิตายนี่มันน้อยเข้า น้อยเข้าแล้ว ฉะนั้นนะ เฮาปฏิบัติซะ ปฏิบัติเพื่อตัวเฮาเองนะ บ่แม่น ความที่ว่าปฏิบัตินี่นะ ข้าน้อยอยากบอกว่าคล้ายๆ กับว่าเฮาสิตกน้ำนี่นะ สมมุติว่าเฮาลอยน้ำบ่เป็นซะ คันตกน้ำแล้วคันเทียบใส่ผู้ที่บ่ปฏิบัติจักดีนี่ ตกน้ำลอยบ่เป็นนี่จมปุ้มเลยเด้ บ่ฮู้ไปทางใดเลยเด้ ฉะนั้นเขาเจ้าจึงย้านความตาย ก็บ่ติเขาเจ้าดอก ถ้าปฏิบัติแล้วหั้นนะ เถิงเฮาสิบ่เข้าใจส่ำใดก็อย่า อย่างน้อยเฮามีเกราะกั้นภัย ตัวอย่างมีหมากเบ็งบ่ มีเสื้อเกราะบ่ อย่างน้อยฟูละอองแดงแองอยู่หน่อยหนึ่ง ส่ำซาคนมาซอย แม่นบ่ คันผู้เพิ่นลอยน้ำเป็นหั้น ก็อย่างน้อยเฮาเห็นฝั่งแล้วเด้ เฮาฮู้ฝั่ง แต่เฮาไปบ่ถึง เพราะเฮายังลอยน้ำบ่เป็น ผู้เขาลอยน้ำเป็น เขาได้ธรรมะขั้นใดขั้นหนึ่ง เขาอาจจะลอยไป ลางเทื่อลอยไปบ่ถึง มันไกลหลายก็ตายก่อน ก็ยังดี ก็ยังฮู้ว่าฝั่งที่ว่านิพพานมันอยู่ฝั่งนั้น คันเว้าแล้วว่านิพพาน มื้อนี้สาธุเด้อ ครูบาอาจารย์ ผู้ข้าบ่ได้อวดเก่ง นิพพานนี่คือของที่ว่าลางคนคิดว่ามันอยู่สูง แต่ที่จริงแล้วมีแต่ตายแล้วบ่เกิดอีกเท่านั้นเด้ คนมีแต่คิดว่าวัฏฏะสงสารนี่ ฉะนั้นเพิ่นจึงสอนปฏิจจสมุปบาทนี่ เรื่องวัฏฏะสงสารนี่เด้ เฮานี่บ่เคยย้านตายแม่นบ่ ทำตามธรรมดาแล้ว เฮามีแต่คิดว่า โอ้ย บางคนก็มีแต่ว่าไผก็ตาย เกิดตายเกิดอยู่ตลอดไป เฮาฮู้บ่ว่าชาติหน้าเฮาสิเกิดเป็นคน หรือเฮาสิเกิดเป็นหยัง เฮายังบ่ได้เตรียมตัวหยังเลย เฮาต้องปฏิบัติจนกว่าเฮาจะเข้าใจว่า ชาติหน้าเฮาเลือกได้พุ้นเด้ ข้าน้อยเป็นหยังจึงเว้าเริ่มต้นว่าชาตินี้เฮาเลือกบ่ได้แล้ว แต่ชาติหน้าเฮามีสิทธิ์เลือกได้ เฮาสิตายไปอบายภูมิบ่ เฮาสิไปเกิดเป็นเทวดาบ่ หรือว่าเฮาสิเอาบ่เกิดอีก พี่นิด เฮาหาก็สูตรไปวังกี้ คันเฮาบ่อยากเกิดอีกนะพี่ เฮาไปอ้อนวอนว่าเฮาปรารถนาเนาะ เพิ่นว่าปรารถนานบแล้วนบอีกเนาะ นบพระพุทธเจ้าว่า ซอยข้าน้อยได้ทอน อย่าซอยข้าน้อยมาเกิดอีก ได้บ่พี่ แหน พี่ก็ฮู้แล้วบ่ได้ พี่ตอบถูกเลยเด้นั่น ได้คะแนนเต็ม 100 เห็นบ่ คันบ่อยากมาเกิดอีกก็มีแต่อย่างเดียว เพราะว่าพี่สิบ่เอามาเกิดอีกแม่นหยัง แม่นกายกับใจตัวนี้เด้ แต่ที่จริงกายนี่มันก็เฮ็ดหยังบ่ได้ดอกพี่ มันเป็นแต่รูป มันเป็นสมมุตินะพี่ ที่สำคัญแม่นจิตเด้ จิตนี่แม่นปรมัตถ์เด้นี่ ตัวของจริงแท้ๆ เด้จิตนี่ คันเว้าแล้วเพิ่นมีแต่เข้าใจว่า โอ้ย ตายใจขาดแล้วจิตมันล่องลอยไปเกิด คันมันเฮ็ดจังซั่นได้ คือข้าน้อยนี่เป็นนางเบ ล่องลอยไปเกิดละแม่นี่ บ่อนใดดีนี่ พ่อแม่บ่อนใดเศรษฐีนี่ บ่อนใดสิมีความสบายก็แล่นไปเกิด จะไปเกิดเป็นหมาติเนาะ อย่าไปเกิดเป็นสัตว์ต่ำ เฮาเลือกบ่ได้เด้ คันเฮาบ่ปฏิบัติ เห็นบ่ คนมีแต่เข้าใจ จิตวิญญาณมันบ่ฮู้จักหยังหมด มันฮู้แต่สองอย่างเวลามันตาย ดีกับชั่ว หรือว่ากุศลอกุศล ถ้าคนบ่ปฏิบัติเด้ คันเฮาสร้างบุญกุศลมันก็ไปตามบุญกุศลไปจังซั่นแหละ สร้างบาปก็ไปตามบาปเด้ แล้วบัดนี้สมมุติว่าคนบ่ปฏิบัตินี่ สิให้ไประลึกหาความดีได้บ่ ถ้าเจ้าเฮ็ดแต่ความชั่วบัดสิตายให้ระลึกหาความดี มันสิระลึกได้บ่ สติสัมปชัญญะเฮานี่นะ สติระลึกได้ มันสิระลึกได้บ่ แหน แล้วบัดนี้คันคนผู้นี้เฮ็ดแต่ความดี บัดสิตายมา ไปบอกลาวว่าไปคิดหาความชั่ว เจ้านี่ไปฆ่าแต่สัตว์ เจ้านี่ไปลักแต่ทรัพย์ เขาบ่เคยเฮ็ด เขาสิระลึกได้บ่ จิตตัวนี้มันเป็นอันตั๋วบ่ได้เด้ โกหกมันบ่ได้เด้ มันเป็นมัจจุราช รีคอร์ดหมดทุกอย่างที่เฮาเฮ็ดเด้ ชั่วดีมันฮู้หมด ฉะนั้นเวลาเฮาทานหยัง เวลาเฮาเฮ็ดความดี บ่ต้องต้องการไผมาชมดอก มาถามจิตเฮานี่ เฮาดีใจบ่ เฮารีคอร์ดความดีไว้บ่ เป็นหยังหลวงปู่เทียนเฮาจึงว่า เฮ็ดบุญใหญ่ๆ ไปถืกเขาติบาดเดียว ฝนตก เพิ่นว่าคือกันกับนั่งอยู่ในเฮือน ฝนตกลงมา อันเปียกมีหยังเพิ่นเว้า ใจมันแซะ มันบ่ดีใจหั้นน่ะ แล้วมันทุกข์แล้ว มันทุกข์แล้ว เพิ่นว่าตกนรกแล้ว หลวงปู่เทียนนะว่า บ่เป็นหยัง เฮ็ดบุญกุศลนี่ดี ทำบุญทำทาน แต่ว่าเวลาเฮาเฮ็ดแล้วเฮาต้องเฮ็ดด้วยจิต ด้วยความบริสุทธิ์ใจ ไผชมกะอย่า ไผติกะอย่า เฮาบ่ต้องการความสรรเสริญ แต่จิตเฮามันฮู้แล้วบ่ เฮาเฮ็ดความดีนี่ ถ้าเฮาไปฟังแต่ผู้อื่นมาย้องอยู่ จิตมันบ่ฮู้ซ้ำว่าเฮาเรคคอร์ดความดีหั่น เอาไปมาบุญที่เฮาเฮ็ดนั่นมันได้น้อยเด้ มันไปฟังแต่ถ้าเอาความสรร ฉะนั้นเพิ่นจึงเว้าว่า ทานขนาดโรงพยาบาล ทานลงเฮ็ดโรงเรียนอีหยัง แต่ได้บุญน้อย ถ้าผู้นั้นทานเพื่อหวังผลประโยชน์ ลาวไปคิดหาแต่เรื่องลาวสิได้เป็นผู้แทนราษฎร เป็นนั่นเป็นนี่พุ้นเด้ ลาวลืมคิดถึงจิตที่ลาวทำบุญกุศลเด้ มันขนาดนั้นเด้ แล้วบัดนี้เฮามีน้อยซี้นะ ฉะนั้นเวลาข้าน้อยเว้าหยังกัน ข้าน้อยต้องบอกอยู่ตลอดว่า ให้บ่ต้องห่วงเรื่องจำนวน ให้ห่วงเรื่องเฮาทานด้วยจิตใจบริสุทธิ์ บ่ต้องไปห่วงเรื่องว่า โอ้ย เฮามีน้อย เพิ่นมีหลาย เพิ่นได้หลาย บ่จริงอันนั้นน่ะ ผู้มีหลายถ้าทานด้วยใจบริสุทธิ์ได้น้อย ผู้มีน้อยถ้าทานด้วยใจบริสุทธิ์ได้หลาย เพิ่นก็เทศน์มานี่ เฮ็ดบุญกฐินว่า เศรษฐีเฮ็ดทานล่ะ คนทุกข์เอาเสื้อขาดไปใส่ โทษเทวดาโมทนา เฮาบ่มีปัญญาฟังเทศน์ ผู้เทศน์เทศน์ดีแล้ว แต่เฮาต้องฉลาดฟัง เวลาฟังนี่เฮาเข้าใจไปแบบหนึ่ง ผู้เทศน์ต้องการให้เข้าใจแบบหนึ่ง ฉะนั้นน่ะนะ แม่ข้าน้อยนี่นะ ฟังธรรมะมาตั้งแต่อายุ 30 กว่าปี เพิ่นได้เกือบ 80 แล้ว อายุเดี๋ยวนี้ 40 50 ปี เวลาเพิ่นฟังกับเฮาฟังมันต่างกันเด้ เวลาข้าน้อยจี้จุดใด เพิ่นจี้จุดใด เพิ่นตื่นเด้ เพิ่นว่า เจ้านี่บ่เคยฟังธรรมจักเทื่อ เป็นหยังเวลาเจ้ามาเว้านี่แม่จนตื่น เพิ่นว่า เพราะว่าข้าน้อยปฏิบัตินี่แหละ ปฏิบัติแล้วคันเข้าใจแล้ว มันแตกไปเอง มันแตกสิ่งที่ธรรมดาธรรมชาติแล้ว ข้าน้อยเป็นคนโง่ คนซื่อ คนจ้านะ เขาเอิ้นน่ะนะ เวลาเข้าใจตัวนี้บ่ฮู้ว่ามันแตก แม่ว่าแตกขึ้นกับฮากไม้แหละ มันแตกไปหมด เจ้าเป็นหยังเข้าใจสิ่งที่ อันนี้ก็บ่ฮู้จัก อาจจะแม่นภพชาติที่เฮาสร้างมา เฮาปฏิบัติมาก็ได้เนาะ คันเฮาเชื่อเรื่องตายเกิด ตายเกิดมาหลายหั้นนะ มันท่อนเด้ เฮาปฏิบัติเดี๋ยวนี้นะ ถ้าเฮาได้ส่ำใดส่ำหนึ่ง เฮาตายเฮาไปนำได้เด้นี่ สมบัตินี่เอาไปนำบ่ได้ มันต่อภพต่อชาติได้ อันนี้คันเฮาเชื่อในการเกิดการตายนะ อย่าคิดว่าเฮา ฉะนั้นมันจึงมีคุณค่ากว่าแม้แต่สมบัติ ถ้าผู้ใดฮู้คุณค่าตัวนี้แล้วสิมาเฮ็ดวิปัสสนากรรมฐาน เบิ่งแม้ คนมีบุญมีน้อยๆ คนบ่มีบุญบักหลายๆ ข้าน้อยบ่ได้ เขาต้องแยกให้เป็นก่อน พวกที่ดีใจนำเพิ่นเนาะ สาธุ บุญศีลกินทานเพิ่นดี พวกเพิ่นฮั่งมีเป็นเศรษฐีนะ หลวงพ่อจะใช้คำนี้ว่าเทวดา เห็นบ่ ชีวิตของเทวดานะ เอิ้นเพิ่นมาเฮ็ดทุกข์คือเฮานี่ เพิ่นสิมาเฮ็ดว่ายกมือจั่งซี้อยู่ เอิ้นยากเด้ ผู้เพิ่นฮั่งเพิ่นมีน่ะ เขาเอิ้นติดสุข สำหรับคนปฏิบัติคือเฮานี่ เฮาบ่ถือว่าความสุขเด้ เฮาถือว่าความสะดวกสบาย พวกฮั่งทุกข์บ่ นั่น ทุกข์แบบคนฮั่งเพิ่นว่า พวกฮั่งทุกข์ใจบ่ แน่ สมมุติว่าลูกตาย สมมุติว่ามีปัญหาอันอื่น พวกฮั่งก็ทุกข์แม่นบ่ แน่ แล้วพวกทุกข์คือเฮาก็ทุกข์ ทุกข์แบบคนทุกข์ ข้าวบ่มีกิน เฮือนบ่มีอยู่ ว่าซี้ซะ เฮาทุกข์แบบหนึ่ง เฮาเอาจั่งซี้ซะ เฮาทุกข์กายแต่เฮาสบายใจเอาซะ มาปฏิบัติธรรม แต่ว่าพวกตัวนี้ซะให้มันเฮาได้ความสบายใจ เพราะว่าเรื่องทุกข์ทางกายนี่เฮาหลีกบ่ได้แล้ว อันนี้เป็นวิบากที่เฮาเอามาแต่ชาติใดก็บ่ฮู้ เฮาก็สู้ต่อไป เฮาก็ตามมีตามเกิดของเฮา แต่ให้เฮาสบายใจ เฮาคิดว่าซี้ซะ ทุกข์ก็บ่อยู่นำเฮาตลอดไป มีมื้อหนึ่งเฮาก็ตายจากมัน สิทุกข์จั่งใดก็อย่าก้มหน้าต่อสู้วิบากด้วยใจบ่เป็นทุกข์ ตัวนี้เด้ตัวสำคัญนะ ด้วยใจบ่เป็นทุกข์ บางคนก็ป่วยเป็นเจ็บเป็นเอ็นอุ่นมา มีหลายคนมาลมข้าน้อยว่า โอ้ย เอื้อยบ่สำบาย เอื้อยอยากหายเจ็บ ปฏิบัติธรรมนี่อยากให้หายเจ็บนี่ มันบ่ถูกทาง ถ้ามาปฏิบัติธรรม แล้วเฮาเข้าใจธรรมะแล้ว การหายเจ็บนี่เป็นผลพลอยได้ เพราะตัวนี้ผู้ข้าเคยผ่านมาแล้ว ข้าน้อยเจ็บจนด็อกเตอร์บอกว่า ตายได้ทุกเวลา คำว่าตายได้ทุกเวลานี่มันก็ลางเทื่อชาติหน้ากับมื้ออื่นนี่ ลางเทื่อชาติหน้ายังมาก่อนมื้ออื่นซ้ำพุ้นเด้ แต่ว่าข้าน้อยก็บ่ได้สน เหลียวหลังมาจั่งซี้บ่ได้เด้ เป็นไทรอยด์ เป็นไมเกรน ไมเกรนขนาดเหลียวจั่งซี้บ่ได้นี่ ให้คิดเบิ่งเอา ขับรถนี่นะ ขานี่นะ สั่นยอกๆๆๆ ซี้อยู่ แม่นี่จนถามว่า โอ้ย เบเอ้ย แม่สิบ่ตายบ่ เพิ่นว่า เป็นหยังแม่ แม่ย้านเจ้าย้ายขาผิด เพิ่นว่า เหยียบคันเร่งไปเหยียบเบรก เพราะว่าขาเขานี่สั่นซี้อยู่เด้ขับรถ แต่ว่าพอมาปฏิบัติธรรมปุ๊บ เฮาเข้าใจ เฮาปล่อย เฮาวาง เฮาปลง แล้วพยาธิมันดีเอง ด็อกเตอร์ยังค้นคว้าบ่ได้ตัวนี้ ด็อกเตอร์ว่าใน 6 เดือนไทรอยด์ก็หาย พอไปกวดสุขภาพปุ๊บ พยาธิที่เคยมีมันหายไปเอง ยาก็บ่ได้กินมา 5-6 ปีแล้วเดี๋ยวนี้ แต่กี้นี่มือนี่สั่น เสียได้ผู้ใดเว้าให้เสียใจ สั่น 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 แล้วแปลว่า คือเฮาเบิ่งหนังหั้นนะ กระเป๋าอยู่ไส ยาไทรอยด์ต้องเอาไปนำ เขาฮู้ว่าอาการเฮาบ่ดี แล้วต้องเมายาใส่ให้ไวที่สุด มันไปซอยหัวใจ ระงับหัวใจ หัวใจแล้วมันขึ้นไปหาเส้นประสาท บัดนี้เป็นไมเกรน บัดนี้เจ็บหัวเบื้องเดียว เจ็บหัวเบื้องเดียวนี่ ข้าน้อยนี่บ่แม่นธรรมดาเด้ เจ็บจนแบบว่า ถ้าผู้ใดมีแล้วสิฮู้จักว่าเบื้องขวานี่เจ็บแบบว่าทรมาน คือคนเอามีดมาแทงหัว แล้วเบื้องซ้ายบ่เจ็บ เป็นธรรมดา สองเบื้องมันแตกต่างกัน เฮาก็ฮู้ในคิงเฮา ลางเทื่อก็เว้ากับแม่ มันเข้ามาบัดใด 7 มื้อ 10 มื้อก็มี แม่ลางเทื่อเว้า ข้าน้อยอยากเอาให้คนเอาพร้ามาฟาดฟันหัวนี่ ให้มันเครื่องเจ็บนี่ขาดไป พุ้นได้ความทรมานของขันธ์ห้านี่นะ แต่ว่าหลังจากเดี๋ยวนี้นี่นะ 5 ปีมาแล้ว บ่มีไมเกรนเลย บ่ฮู้มันหายไปไส มันก็สำคัญอีหลีเด้ อันปฏิบัติธรรมทางใจนี่นะ มันไปซอยได้ มันเป็นยาธรรมโอสถอีหลีเด้ บ่ฮู้สิอธิบายผู้ใดฟังดอก ปฏิบัติแล้วเข้าใจไปเอง ทุกข์ทางใจและกายเป็นผลพลอยได้ ว่าซี่ซะ ลางคนนี่ ลางคนนี่นะ กายบ่ได้ทุกข์เด้ ทุกข์ใจปุ๊บ กลายเป็นผลพลอยได้อีกบัดนี้ กินข้าวบ่แซ่บ นอนบ่หลับ เอาไปมาอีหลองจ่องจอยป่วยแม่นบ่ กายอยู่ดีๆ แท้ๆ แต่ทุกข์ใจเอาไปเฮ็ดให้ ไปทำลายกายไปพร้อม แน่ หลังจากปฏิบัติแล้ว เฮาเข้าใจ เฮารักษารูป รักษานาม กายก็คือเฮือน เฮาจิตนี่เจ้าของเฮือน เฮาก็อยู่กันไปก็แบบด้วยความเข้าใจกัน ประนีประนอมระหว่างสองอย่าง สมมุติว่าจิตสั่งเฮาแนวลำบาก กายมันก็บอก เจ้าใช้ข้อยหลาย เจ้าน่ะข้อยตาย เจ้าก็บ่มีบ่อนอยู่ มันก็ประนีประนอม มันก็เข้าใจสองอย่างอยู่นำกัน มีความสุข แต่กี้นี่ ตอนป่วยๆ หั้นนะ เดือนหนึ่ง อาทิตย์หนึ่ง ต้องมีงานเลี้ยง บ้านหมู่ผู้นี้ บ้านหมู่ผู้นั้น มื้อนี้เฮาสิเฮ็ดหยังกิน มื้อนี้เฮาไปเที่ยวไส อาทิตย์นี้ลองวีคเอนด์ เฮาไปแช่น้ำร้อนอยู่บ่อนใด เฮาไปลอยน้ำอยู่ไส เฮาไปเที่ยวไส เฮามีคอนเสิร์ตตัวใดมา ไปอยู่ตลอด แต่ทุกข์บ่เคยออกจากตัวเองเลย ก็อยู่จั่งซั้น แต่ก็เอาออกบ่ได้ แต่หลังจากมาปฏิบัติธรรมนี่นะ งานสังสรรค์ก็บ่มัก บ่มักออกไปข้างนอก อยากแต่มีโอกาสอยู่ผู้เดียว เอื้อยเนาะ น้องยังจำได้ เอื้อยจ่มว่าอยู่ผู้เดียว ถ้าเอื้อยปฏิบัติเข้าถึงจุดนี้นะ เอื้อยสิอยากอยู่ผู้เดียว แม้แต่เสียงโทรศัพท์เอื้อยก็ยังบ่อยากได้ยิน เพราะว่ามันปัญหาสิมายุ่ง เฮาสิอยู่กับความรู้สึกตัวนี่เด้ บ่แม่นอยู่ผู้เดียวเด้ ความรู้สึกตัวนี่เป็นเพื่อนตายเฮาเลย เฮาเข้าใจเลย อยู่กับการเคลื่อนไหวรู้สึกตัว มันเป็นความสุขแบบธรรมดา แบบธรรมชาติ ที่ว่ามีหยังมากระทบ เฮาก็มีความรู้สึกตัวที่ว่าเป็น โอ้ จะเว้าจั่งใดน้อ อธิบายเป็นแบบใด รู้ได้ด้วยตัวเอง มันเป็นความสุขโลกุตระซะ ที่เฮาสุขมาแต่เก่าเป็นโลกิยะ เป็นความสุขแบบหลอกลวง เฮาคิดว่า โอ้ เฮาได้เงินมาหลายๆ มาบำเรอกายกับใจเฮานี่นะ อยากได้หยังเฮาได้ไปซื้อ เฮาอยากได้หยังได้หยัง แล้วเฮาคิดว่ามันเป็นความสุข ที่แท้มันบ่แม่น มันเป็นตัณหาของใจ อยากได้มา เฮ็ดลูกกูดมีหยังเบิ่งก็คือดีซื่อๆ แต่ลึกๆ มันบ่ได้แม่นความสุข มันบ่ได้แม่นแท้ๆ เด้ แต่ที่แท้ความสุขนี่ เฮาอยู่กับกายกับใจเฮานี่ต่างหาก ปฏิบัติจนแบบว่า มัน เอ้า ให้ลองปฏิบัติเอาก่อนเนาะ คันสิเว้าแล้วสิมาเชื่อข้าน้อยผู้เดียว เจ้าหน่อยไปปฏิบัติบ่แม่น ไผสิว่าข้าน้อยตั๋วอีกหั้นนะ ก็ลองพิสูจน์ด้วยตัวเองซะ พิสูจน์ก็ มันก็ต่างกันเด้ บางคนก็โดน บางคนก็ช้า หลวงปู่เทียนใช้เวลา 3 ปีพุ้น ลองปฏิบัติ ลองเคลื่อนไหวเบิ่ง มีมื้อหนึ่งมันสิสะเดิด ก่อนข้าน้อยสิฮู้ตัวนี้มันเป็นจั่งซี้เด้ ก็ยกมือไปซี้แหละ ว่าบ่ได้หยัง บ่ได้หยัง 7 มื้อก็นั่งยกอยู่ซี้ ก็ว่าบ่ได้หยัง บ่ได้หยัง ก็ลองพิสูจน์ อ่ะ พิสูจน์ พิสูจน์ ก็ยกซี้ไป มันออกไปกับตัวจริงพุ้นเด้ เวลาอารมณ์น่ะมากระทบใส่เฮาปุ๊บหั้นนะ เสียงบ่พอใจ แต่ก่อนหั้นนะ สมมุติว่ามีคนมาเว้าว่า เจ้าเว้าให้ผู้นี้ จั่งซี้นะ โธ่ คันดึก 11 12 โมงฮู้ข่าวตัวนี้นี่ รอท่าเบิ่งโมงย่างฮวน เขาเอิ้นเสือถืกจั่นหั้นนะ เขาเอิ้นตกนรกแล้วยังบ่ฮู้เมือตัวเอง มื้อใดมันสิแจ้ง ปานใดมันสิแจ้ง เฮ้ย เบิ่งแจ้ง เขาตื่นแล้วบ่เดี๋ยวนี้ 8 โมง 7 โมง โทรไปก่อนเขาสิออกจากบ้าน ต้องโทรไปเว้าว่า ข้อยบ่ได้เว้า ข้อยบ่ได้เฮ็ด พุ้นนะ โธ่ ขัดความยึดมั่นถือมั่น ต้องอธิบายจั่งซั้นจั่งซี้ โอ้ แต่เดี๋ยวนี้นี่นะ พอได้ยินปุ๊บ กระทบปุ๊บ สมมุติว่าเฮาผิดแท้ เขาแก้ไข เฮาบ่ผิดเด้ อิกนอร์ หรือว่าถิ่ม คือกันกับขยะ เผาเลย เผ ผาโดยบ่มีความอาลัยตายอยากแม้แต่หน่อยเดียวเลย บ่ฮู้เลย บ่ฮู้ความหมายของสิ่งเหล่านั้นว่าไผผิดไผถูกไผมีหยัง บ่มีความหมายหยังหมด มันขนาดนั้นเด้ เอาใช้กับชีวิตประจำวัน แล้วจะเห็นคุณค่า มันอยู่ เฮาอยู่กับเฮาได้ดีกว่าพระสงฆ์เขาเจ้าเด้ อันนี้เว้าตาหน้าเพิ่นนี่แหละ เพราะว่าพระสงฆ์นี่ ผู้ใดก็ยอมือนบก้มกราบ ไผละสิไปกระทบอารมณ์เพิ่น ไผสิไปสอบอารมณ์ให้เพิ่น เฮานี่นะ ออกไปนี่ก็ตก ก็ถูกสอบโลดนี่ แม่นบ่ ผู้เฮ็ดเวียกกับเจ้านาย ผู้มีแฟนกับแฟน ผู้มีลูกกับลูก กระทบปั๊บ ก็ฮู้เลยเด้ แต่กี้กระทบปั๊บนี่ ยังฟังบ่หมดซ้ำนะ คันว่าแฮ่งคนปากไว ตอบออกไปแล้วทางปาก เบิ่งแม่ความขาดสติหั้นนะ แต่เดี๋ยวนี้กระทบปั๊บ ลุกขึ้น สติมาปุ๊บ ย่อคิงลง ย่างหนีเซย บ่สนเลย บ่เข้าใจซ้ำว่าเว้าหยัง ถ้าถามว่าเดี๋ยวนี้ครอบครัว ชีวิตครอบครัวข้าน้อยเป็นจั่งใด ลางคนว่ามาปฏิบัติธรรมต้องไปบวชสิ ต้องไปนุ่งขาว ต้องเป็นสิ บ่แม่น อันนั้นบ่จริง บ่จริง ถ้าปฏิบัติธรรมเข้าใจแล้ว อยู่นำครอบครัว อยู่นำไผก็ได้ เดี๋ยวนี้นะ สามีของข้าน้อยนะ อยู่ในครอบครัวนะ คือมีความสุขแท้ คือมีความสุขแท้ บ่หาเรื่อง บ่คือแต่เก่า ลาวเข้ามาเฮือนสงบ ลาวเฮ็ดหยัง ลาวเว้าหยัง ลางเทื่อลาวก็สอบอารมณ์ ลาวลองเว้านั่นเว้านี่ กาย ดนๆ ก็เว้าหน่อยหนึ่ง เว้าก็อย่างมีสติสัมปชัญญะ เว้าให้บ่เครียด แต่ต้องได้เอาไปคิด มันบ่คือแต่เก่าเถียงแบบนอนเซนส์ แบบบ่เข้าเรื่อง บ่มีหยัง แต่ก็ผิดกันซ้ำ เว้า เจ้าเว้า ข้อยเว้า ลางเทื่อความน้อยๆ ถือเป็นเรื่องใหญ่ แม่นบ่ ไผก็มีชีวิต กูบ่ต้องตรวจดอก มันมีปัญหาหมด แต่ละคนหั้นนะ มันสิน้อยหรือหลาย แต่ว่าเฮาหากสร้างปัญหาน้อยเป็นปัญหาใหญ่ หลังจากมาปฏิบัติธรรม โอ้ย อันนี้ก็ โอ้ย บ่มีหยัง บ่มีหยัง เอาไปมา life goes on แบบสมูท ชีวิตครอบครัว สิว่าเข้าใจก็แม่น สิว่าบ่มี เพราะว่าเฮาชอบผิดกันเด้ ธรรมดาแล้ว อยู่ในครอบครัวเนาะ ผัวก็ชอบเอาความผิดเมีย เมียก็ชอบเอาความผิดผัว แบบว่ามีแต่คิด อัตตามันมีเด้ ตัวตนมันมี เจ้าถูกข้อยผิด เจ้าถูกข้อยผิดอยู่จั่งซี้อยู่ บัดนี้เฮาปฏิบัติธรรม เฮาบ่เอาความผิดไผหมด มันบ่มีผู้ถูกผู้ผิด เหตุผลไผมันว่าซี้ซะ แล้วเฮาปฏิบัติธรรม แล้วเฮาปล่อยไปตามเหตุผลเพิ่นก่อน คันบ่ถูกแล้ว โอ้ ลองเปลี่ยนเหตุผลตัวนี้ นั่น มันปรับปรุงแก้ไขชีวิต แม้กระทั่งครอบครัวลูก ข้าน้อยก็มีลูก แต่กี้สอนลูกนะ เฮ็ดจั่งซั้น เฮ็ดจั่งซี้ สอนแล้วยังบ่แล้ว คันเรียนหนังสือคือกัน เฮาเป็นผู้เป็นลูกอีกเด้บัดนี้ สอนเขาแล้ว เฮาบ่เป็นแม่เด้ แม่มีแต่สอน ผู้ที่เฮ็ดแม่นลูก เฮาไปเฮ็ดหน้าที่ลูกอีกบัดนี้ เห็นบ่ คันเรียนหนังสือนี่เว้า คันข้อยนี่นะ มีโอกาสแบบหมู่เจ้านี่ ข้อยสิเรียนเอาขั้นนั้นขั้นนี้ นั่น เฮาไปเป็นลูกแล้วบัดนี้ เฮาบ่เป็นแม่ แม่มีแต่หน้าที่สอน เดี๋ยวนี้ข้าน้อยเฮ็ดหน้าที่แล้ว เอาไปมาลูกเลย ฟรีดอม บัดนี้เฮาบ่ไปจู้จี้ยุกยิก เรียนหนังสือจบ ผู้ใดก็ชีวิตปลอดภัยบัดนี้ บ่ไปหาเรื่องกับไผอยู่ แต่สอน เฮามีหน้าที่แม่ต้องสอนลูกแนวดี บ่แม่นเมินเสย โอ้ย เบิด บ่เกี่ยว อันนั้นบ่ถูกอีก เฮาต้องสอนแต่แนวดีๆ ให้ แล้วก็บอกว่า ลูก แม่สอนเจ้าแนวดี ให้เจ้าเฮ็ด แม่บ่ได้อยู่ตลอดไป มื้อหนึ่งแม่ต้องตาย ถ้าแม่ตายแล้ว ชีวิตลูกสิเป็นจั่งใด นั่นเป็นของลูก แม่บ่มาเบิ่งเจ้าว่าเจ้าทุกข์เจ้าสุข นั่น แล้วยังเฮ็ดหน้าที่ลูกอีก มีพ่อ 84 ปี มีแม่เกือบได้ 80 ปี หน้าที่ลูกเฮ็ดนำพ่อแม่จั่งใด ข้าน้อยเฮ็ดหน้าที่ข้าน้อยหมด พ่อแม่จนว่าสิมานี่ก็ขาดหน้าที่ ก็ได้กบกราบได้ไหว้ได้ว่า ขอข้าน้อยได้มาก่อนแม่เอ้ย เพราะว่ายังมีญาติธรรมที่เริ่มปฏิบัติใหม่ ขอให้แม่อนุโมทนากับข้าน้อย ขอให้พ่ออนุโมทนานำข้าน้อย แล้วก็ไปกราบ ฮู้ว่าบ่ได้เฮ็ดหน้าที่ลูก แต่ก็เฮ็ดหมด เอาไปโรงหมอ เฮ็ดหน้าที่จั่งใด แล่น เฮ็ดหน้าที่ลูกหมด พ่อก็ดีใจ แม่ก็ดีใจ พ่อก็บวชเป็นพระ แล้วพ่อว่าจั่งใด พ่อเว้ากับแม่ว่า แม่ออกเอ้ย ลูกเฮาไปไกลแล้ว เฮาบ่สามารถเอาลูกเฮามาอยู่กับเฮาแล้ว เขาไปตามทางของเขาแล้ว ถึงเพิ่นจะบวช แต่ว่าเวลาว่าเพิ่นอ่านปึ้มแปด พ่อเป็นคนใจ คนหนังสือ เขียนหนังสือเก่ง พ่อนี่อาจเว้าอังกฤษ เว้าฝรั่งเศสได้ เว้าเวียดนามได้ เว้าลาว เว้าไทยได้ ไปบวชนะ อ่านปึ้มอันธรรมะนี่ 84,000 พระธรรมขันธ์นี่จบพ่อนะ เว้าอันใดมาออกได้ เพิ่นคนความจำดีนะ พอมาลมกับลูกนะ ลมกัน พ่อกับลูกลม อ้าว ว่าซั่น ลางเทื่อเพิ่นลืมเด้ เพิ่นอาศัยสัญญาเด้ เพิ่นสิเว้าเรื่องได้พระโสดาบัน สกิทาคามี อนาคามี อย่างพวกนี้ เพิ่นลืม เพิ่นจื่อบ่ได้ เพราะว่าอาศัยสัญญาเด้ บัดเฮาปฏิบัติ เฮาเข้าใจ เฮาเว้า เอ้า เบ ลูกคือเข้าใจ ลูกบ่เคยเรียนธรรมะ บ่เคย เฮาปฏิบัตินี่นะ เฮาเข้าใจได้ลึกซึ้งเด้ แล้วสามารถ ตาเฮากะทิพย์เด้ หูเฮากะทิพย์เด้ เพราะว่าอินเทอร์เน็ตมันมีเด้ ครูบาอาจารย์ใดเก่งๆ เฮาฟัง ฟังเอาปัญญาเพิ่น แล้วเฮาสามารถจับเอาจุดสำคัญของอาจารย์ตุ สามารถแจ้งฮอดว่าอาจารย์องค์นี้บรรลุธรรมแบบใด อาจารย์องค์นี้บ่บรรลุธรรม อาจารย์องค์นี้นี่เอาสัญญามาสอน อาจารย์องค์นี้นี่เอาจั่งใดมาสอน คือตัวอย่างหลวงปู่เทสก์ เทสก์รังสีนี่ เพิ่นว่าตัดอวิชชานี่ เพิ่นว่าคือหมากอึนี่ปลูก เพิ่นเว้าดีหลาย ก็เลยเอามาเว้าสู่ฟัง ต้นหมากอึมันปลูก มันยายไปหมด มันต่อฮากต่อหยัง เฮาสิฆ่านี่นะ ฆ่าอวิชชานี่ เฮาไปตัดงานั่นงานี่นี่ ตัดตัวนั่นตัวนี้ในปฏิจจ บ่ตายดอก ฮากหมากอึมันอยู่พี้ เพิ่นว่าไปซอกหาตัวฮากกกมันโลด ดึงบัดเดียว หมากอึตายหมด เพิ่นว่า นั่น โอ้ จับจุด เห็นบ่ แต่ละองค์สอนดีหมด เพิ่นสอนดีหมด แต่ว่าเฮาปัญญาเฮานี่สิเข้าใจเพิ่นหรือบ่ ตัวนี้เด้ตัวสำคัญ เฮาไปติครูบาอาจารย์นี่ก็บาปอีก ลางเทื่อปัญญาเฮาบ่ถึงเพิ่นก็มี เพิ่นเว้าเฮาบ่เข้าใจเพิ่นก็มี เพิ่นผู้เว้ามันต้องการสื่อแบบหนึ่ง แต่เฮาเข้าใจแบบหนึ่ง ธรรมะนี่มันมีหลายแบบ แต่ว่าผู้ฟังฟังแบบหนึ่ง ลองเบิ่งแม่ 50 คนนี่ไปฟังธรรมะผู้เดียวเว้านี่ แล้วเอาไปสอบถามแต่ละคน สิตอบต่างกันหมด เพราะว่าอันนั้นเฮาเข้าใจตามเฮาเข้าใจ บ่แม่นตามอาจารย์ผู้สอนบอก แม่นบ่ แต่กี้ข้าน้อยก็ ลางเทื่อก็ จั่งซี้นะ ลางเทื่อฟังเพิ่นเว้าแล้วหน่อยหนึ่งก็ โอ้ย บ่เห็นเฮ็ดได้ แล้วเฮาก็เซย บัดเฮามาปฏิบัติพี้เด้ เฮาเข้าใจแล้ว โอ้ ไปฟังกราบขอโทษครูบาอาจารย์หมดทุกคน เพิ่นดีหมด เพิ่นเอาแต่แนวดีๆมาให้เฮา แต่เฮาบ่มีปัญญา เพราะเฮาต้องปฏิบัติ ปฏิบัติ ข้าน้อยปฏิบัติซะก่อน ปฏิบัติหลังจากเข้าใจจุดใดจุดหนึ่งแล้ว มันเฮ็ดให้เฮาอยากฮู้ค้น เข้าใจ เข้าใจ เข้าใจว่า โอ้ อยู่กับความรู้สึกตัว อยู่กับอันนี้มัน บ่ซ่างสิเว้าเนาะ สิเว้าความสุขมันก็ว่าแม่นซะ สมมุติของเขาเว้าจั่งซี้ก็ว่าสมมุติซะ แต่ว่าคันสิเว้าแล้วมันเป็นสิ่งหนึ่งที่ว่า ยังไปหาตัวนี้อีก ปัจจตังอีกเนาะ ผู้ฮู้ก็ฮู้เฉพาะตัว แต่ว่าแล้วมื้อนี้ ผู้ใดก็มักเอานิทานมาเว้า ข้าน้อยสิเว้าเรื่องของข้าน้อยเองนี่แหละ มีหมู่ผู้หนึ่ง เขา ลาวก็ไปปฏิบัติ ลาวเข้าโกเอนกานี่ประมาณ 20-30 เทื่อ ไปเฮ็ดเซอร์วิส ลาวเป็นมะเร็งอยู่ตับ แล้วลาวก็ไปนั่งเฮ็ดนี่นะ อานาปานสติ หลับตาปฏิบัตินี่ จนมะเร็งลาวหาย สมถะลาวแข็งขนาดนั้น ด็อกเตอร์ว่าลาวสิตายใน 6 เดือน ลาวหาย โกเอนกาลาวก็เข้า ลาวเฮ็ดเก่ง มีมื้อหนึ่งอาจารย์ลาวมา หลวงพ่ออาจารย์ปิยะทักษิณนะข้าน้อย โดยหลวงพ่อมหาดิเรกก็ฮู้ ลาวมา LA ลอสแองเจลิส พี่คนนั้นละมาจากโรดไอแลนด์ จากนิวยอร์ก ข้าน้อยละอยู่ซานดิเอโก แล้วก็ลมกันแต่เรื่องธรรมะ สนทนากันไปกันมา ลาวก็สิอยากว่า ข้าน้อยเฮียนเรื่องหลวงพ่อเทียน ลาวเฮียนเรื่องนั้น ลาวว่า อาจารย์มาเบอยากไปบ่ ข้าน้อย โอ้ สิไปบ่ได้ดอก เพราะว่าลูกยังเข้าโรงเรียน ต้องไปรับลูก มื้อนั้นจักแม่นหยังก็บ่ฮู้ ลูกโทรศัพท์มาว่า มามี่ ข้าน้อยออก 12 โมงครึ่ง แทนที่สิออก 2 โมงครึ่ง เขาเจ้าสิไปโมงครึ่ง โอ้ 12 โมงครึ่ง ก็เลยบอกว่า เออ ไปนำได้อยู่ ลูกออก 12 โมงครึ่ง ไปรับลูกมาบ้านแล้วก็ไปนำเขาเจ้าไป LA พอเข้าไป คนก็ประมาณส่ำนี้นี่แหละ อาจารย์คนนั้นเพิ่นมักเข้าอันนั้นน่ะหลวงพ่อ มักเข้านิโรธสมาบัติ เทื่อละ 7 วัน เทื่อละ 10 วัน เทื่อละ 15 วัน ลาวบ่ฉันข้าวเลยเด้ เวลาลาวเข้านิโรธสมาบัติ ลาวขังตัวเองอยู่ในห้องเงียบๆเลย เวลาลาวสิออกนิโรธนี่ ลูกศิษย์ลาวนี่ฟ้าวมา มาถ่าลาว ลาวออกไปลาวได้ถวายหยัง เพราะว่ามีด็อกเตอร์ผู้หนึ่ง ด็อกเตอร์อเมริกานะ ลาวเป็นไมเกรน พอดีอาจารย์องค์นี้ย่างออกไปจากนิโรธสมาบัติแล้ว คือกันกับลมพายุพัดเข้ามานะ มันกวาดไปแล้ว ลาวหาย แม่ไมเกรน ด็อกเตอร์ผู้นี้เลยนำไปอันเมืองไทย ไปปลูกกุฏิ ไปเฮ็ดหยังให้ลาว ลาวสร้างวัดดอยตุงบ่อาจารย์ จนบักใหญ่ๆเด้ อาจารย์ปิยะทักษิณมา ลาวสิเว้านิทานบ่เว้าเป็นเรื่องอื่นมันสิออก พอดีเข้าไปก็ไปนั่งเสียแหละ ตอนนั่งไปนั้นรถนำกัน เอื้อยดาลมลาวบอกว่า เบ มีข้อข้องใจหยังถามเพิ่นโลดเด้อ เฮาก็คิดในใจนั่งรถไป เฮาบ่เคยมีข้อข้องใจหยังนะ ปฏิบัติธรรมมา เฮาสิเอาหยังไปถาม บ่มีหยังถามก็บ่ปาก บ่ตอบหยังลาว คันเฮาเว้าไป บ่มีหยังถาม มันคือแสดงแม่นบ่ ก็เลยเงียบดังไป บัดนี้ก็ไปฮอด ก็ ก็รอท่าเพิ่นออกจากนอน เพิ่นหาก็มาจากเมืองไทยเด้ ต้องพักผ่อน ออกมา เขาเจ้าเอาห้องหนึ่งให้เพิ่นเป็นห้องส่วนตัว ก็บ่ใหญ่ปานนี้ มาลูกศิษย์นั่งเต็มแบบนี้แหละ มีแต่ด็อกเตอร์ มีแต่พยาบาล มีตั้งแต่เจ้าของฮ้าน มีแต่มีหยังนั่งเต็ม เฮาฮู้แล้วเขาเจ้าปฏิบัติแบบนั่งหลับตา เฮาก็ต้องไปนั่งลี้ใกล้ๆ นั่งอยู่ส้นแล้ว บ่อยากให้เพิ่นฮู้เพิ่นหยัง เฮาบ่แม่นเฮียนแบบเพิ่นเด้ แบบ พอเอื้อยดาลมนั่งอยู่ทางหน้าซี้แหละ ส่อไปลูกศิษย์นี่ก็ถาม ลูกศิษย์นี่ก็ว่าจั่งซั้นจั่งซี้ เขาเจ้าสิมีรีทรีต 10 วันน่ะมื้อนั้น เอื้อยดาลมละฮ้องใส่ เว้าใส่ พระอาจารย์ มีลูกศิษย์หลวงปู่เทียนอยู่นี่ ว่าซั่น โอ้ย สะดุ้ง ไหนอาจารย์วะ ไหนอยู่ไหน อุ้ย ก็ได้โผล่หน้าออกมากราบเพิ่นเลยเนาะ บัดนี้กราบเพิ่นปึ๊บ เพิ่น อาจารย์ปิญญาละอธิบายใส่หลวงปู่เทียน หลวงปู่เทียนปฏิบัติแบบนั้นนี่ มันละถูกตามที่เฮาปฏิบัติ แล้วก็แม่นตามที่หลวงปู่เทียนเว้า แล้วเพิ่นยังเว้าต่ออีก ผู้ที่เอามาเผยแผ่สายนี่แม่นหลวงพ่อมหาดิเรก เอามาเผยแผ่อยู่ต่างประเทศ โอ้ ข้าน้อยเลยว่าแม่นแล้ว ข้าน้อยก็ไปเฮียนนำหลวงพ่อมหาดิเรกหั้นแหละ เพิ่นก็ตอดหัว โยม เพิ่นก็เลยถาม แล้วโยมปฏิบัติไปถึงไหนแล้ว เพิ่นก็ถามเฮา เฮาก็อธิบายลมจั่งซั้นจั่งซี้ แล้วมาถามธรรมะนี่มันแฮงอยากเว้าอยู่เนาะ ก็เว้าลม ลมไปละ แล้วอาจารย์ก็ยิ้ม ยิ้มแล้ว พอเฮาหยุดปึ๊บ อาจารย์นั่นละถามขึ้น โยม โยมเคยเจอขวัญบวกกับขวัญลบปะทะกันหรือยัง คำถามของอาจารย์ปิยะทักษีถามเด้ ถามคำนี้ขึ้น ข้าน้อยก็ก้มลงกำหนดจิต เฮาต้อง คนอยู่หั่นบักหลายๆ เฮาตอบผิดตอบพลาดก็ขายหน้าครูบาอาจารย์เนาะ อันถึงว่ามันบ่มีก็ต้องได้รักษาสิ่งเหล่านี้ไว้ ถึงมันจะเป็นสมมุติก็ต้องได้รักษาเด้ เฮาก็ก้มเบิ่ง คันสิตอบว่าบ่ เฮาก็ตั๋วเพิ่น คันสิตอบว่าโดย อาจารย์องค์นี้จะบ่อยู่เท่านี้ อาจารย์องค์นี้ต้องตอบว่า อธิบายให้อาตมาฟังแด่ ฮู้ สาธุ บ่แม่นฮู้วาระจิต คือตัวนี้ เฮาสิตอบว่าบ่ บ่ให้มันแล้วไป เฮาโกหก คันเพิ่นเป็นพระอริยสงฆ์ขั้นใดขั้นหนึ่ง เฮาก็บาป เห็นบ่ มันสติ มันก็บ่ใช้เวลาโดน แต่มันปั๊บแบบนี้โลดได้สติหั้นนะ แล้วเฮาสิอธิบายตัวนี้ได้หรือยัง ลองถามทุกคน สิตอบได้บ่ว่า ขวัญบวกกับขวัญลบปะทะกันเป็นแบบใด คำถามตัวนี้ มีไผสิสามารถตอบได้บ่ อยู่ในนี้ ข้อยแม่นหยังครับ โอ้ บวกกับลบ โอเค โอเค แล้วแบบนี้นะ พวกที่บ่เข้าใจอยู่นี่ก็คือพวกหมอ พวกมีหยังอยู่ในบ่อนหั่นบ่เข้าใจหั้นแหละ พวกนั่งอยู่หั่นก็บ่เข้าใจคือกัน แล้วข้าน้อยหั้นนะ บ่แม่นเก่งเด้ อาจารย์องค์นี้นี่นะ บ่ได้เจตนาที่จะเขกหน้าข้าน้อย อาจารย์องค์นี้ต้องการซอยลูกศิษย์ของลาว ซอยลูกศิษย์ลาวแบบใด ลูกศิษย์ของลาวอยู่ในหั่นดูถูกข้าน้อยหมดทุกคน ว่านางคนนี้น่ะเป็นเด็กน้อย และบ่ฮู้หยัง เป็นหยังมานั่งเว้าสอดๆกับอาจารย์อยู่แบบนี้ เฮานี่น่ะปฏิบัตินำเพิ่นมาจักกี่เทื่อ เป็นลูกศิษย์เพิ่น ฮู้เรื่องอานาปานสติบักเก่งๆ เข้าออกกับเพิ่นจักกี่เทื่อ เขาเจ้าวางแผนการรีทรีตไว้หมด มีร้านอาหารจักร้าน เอาไปแต่ละร้านแต่ละร้าน แล้วเฮาเป็นไผมาลมกับเพิ่นอยู่ แล้วมีโยมคนหนึ่งลมเรื่องผี เรื่องเทวดา เรื่องบาปบุญเนี่ย เพิ่นว่า โยม เวลาอาตมามีน้อย ขอคุยกับโยมคนนี้ก่อน โอ้ เฮาก็ตกใจ เพิ่นถามคำถามตัวนี้มานี่ เฮาก็คิด สิให้มันแล้วไปบ่ ว่าบ่แล้วแล้ว ตั๋วเพิ่นได้นี่นะ เฮาฮู้คำตอบ ตัวนี้ได้ตัวสำคัญ ก็เลยบอกว่าโดย กำหนดจิตแล้วว่าสิตอบว่า มันสิต้องโลดโดนในนี่อธิบายตัวนี้ เพราะสิเอามาอธิบายให้ญาติธรรมจริงๆฟัง โดยข้าน้อยพอแล้ว ตอบเพิ่นจั่งซี้แหละ แม่นอีหลี อาจารย์องค์นี้ว่า โยมอธิบายให้อาตมาฟังได้ไหม โอ้ แม่นอีหลีเด้ เพิ่นบอกให้เฮาอธิบาย ก็เลยเว้าให้เพิ่นฟังในวันนี้ เริ่มต้นขึ้น พระอาจารย์ก็เลยเว้า ตอนนั้นจื่อบ่ได้ว่าเว้าภาษาไทยหรือภาษาลาว ลบคือทุกข์ สมคือบวกคือสุข เวลานั้นโยมมีความสุขซะก่อน มีความสบายใจ มีความดีใจในสิ่งใดสิ่งหนึ่ง ว่าซี้ซะ ที่เฮาได้สมความมุ่งมาดปรารถนา เฮาก็ดีใจ ธรรมดาของมนุษย์เนาะ ปฏิบัติธรรมแล้วเด้ ยังปฏิบัติธรรมเคลื่อนไหวนี่เด้ ประมาณทิศหนึ่งสองทิศเด้ มีความดีใจเข้ามา ฮู้ว่าดีใจก็ออกบ่ได้ ก็ติดอยู่ดีใจ ปึ๊บ บัดหนึ่ง ความบ่เที่ยงมันเฮ็ดให้เบิ่ง ความดีใจในปัญหาอันเดียวกันแหละ มันกลายเป็นความทุกข์ใจ นั่น อธิบายแบบนี้เด้ ให้อาจารย์ปิยะฟังแบบเดียวนี่แหละ ความสุขคันกลายเป็นความทุกข์ขึ้นมา อาจารย์เอ้ย ถึงสิทุกข์ถึงสิสุข โยมก็ปฏิบัติของโยมอยู่ บ่ถิ่มการปฏิบัติ ทุกข์เข้ามาทีหลังความสุข โยมปฏิบัติจนไปถึงสภาวะหนึ่ง อันนี้นี่บ่เคยเว้าอยู่ไสก็สิเว้า มีแต่เว้าให้อาจารย์ปิยะล่ะฟัง ปฏิบัติไป เพราะว่าย้านจักหน่อยญาติโยมบ่นั่นละสิ มันสิยาก เพราะคล้ายๆ กับว่าบ่อยากให้ผู้อื่นไปฮู้สภาวะข้างหน้าก่อน แล้วจั่งได้สิไปรอท่าเบิ่งหั้นนะ พอปฏิบัติไปถึงจุดหนึ่ง มื้อนั้นมันทุกข์เหลือเกิน ทุกข์ ฮู้ว่ามันตรงกันข้าม อันนี้แหละ ข้าน้อยแม่นอริยสัจสี่ คันสิเว้าข้าน้อยเข้าใจ มันตัวนี้แหละ ทุกข์กับสุขนี่แหละ มันสำคัญ พอทุกข์แต่ก็บ่ถิ่มการปฏิบัติ เคลื่อนไหวไป เคลื่อนไหวไป ไปๆ มาๆ หน่อยหนึ่งจิตมันละตั้งมั่น เป็นสมาธิ เป็นสมาธิ ทุกข์ละหาย ทุกข์ที่ว่าเป็นคนบวกหั้นนะ มันหายไปแบบว่า เป็นปกติ จิตตั้งมั่น อ้าว พอเห็นจั่งซี้ปุ๊บ มันยังบอกอีกได้สตินะ ตายเวลานี้นี่เป็นพรหม มันว่า โธ่ พรหมนี่แม่นหยัง พรหมนี่แปลว่า เฮายังสิไปยึดความสุขปุ๊บ มันวางปั๊บ มันถามหา ไสละทุกข์ที่เคยทุกข์หั้นมันอยู่ไส มันวางความทุกข์ปุ๊บ มันซอกหาความสุขคืนบัดนี้ สุขที่เคยสุขหั้นมันอยู่ไสบัดนี้ บ่มี ความสุขก็บ่เอา ความทุกข์ก็บ่เอา มันเป็นซื่อๆ จิตเป็นปกติ อ้าว มันอยู่ไส ซอกหาจั่งใดมันก็อยู่ มันอยู่ซื่อๆ จึงมาเข้าใจว่าจิตเป็นอนัตตา นะ บังคับบ่ได้ ให้มันทุกข์แม้มันก็บ่ทุกข์ ให้มันสุขแม้ก็บ่สุข มันต้องเห็นจิตประภัสสรขนาดนั้นเลยเด้ เข้าใจปุ๊บว่า เฮาเฮ็ดหยังกับความทุกข์ความสุขบ่ได้ บ่เป็นของเฮาปุ๊บ มันอยู่ภายใต้กฎของอนิจจังทุกขังอนัตตา มันบ่แน่นอนปุ๊บ มันบ่เที่ยง มันบ่หยัง มันเป็นซื่อๆ ต่อทุกอย่าง คิดไปหาคนที่เฮาฮักที่สุด มันก็ซื่อๆ คิดไปหาคนเฮาที่ซัง ศัตรูงูพิษ เคยเอาแล้วบ่มึงกับกู เป็นซื่อๆ ความซังก็บ่มี มันมีแต่ธาตุสี่ขันธ์ห้าเด้ มันเข้าไปหาขันธ์ห้าพุ้นเด้ มันเข้าไปหารูปหานามไปเองเลยนะ ไปจนแบบว่า โอ้ บ่มีหยังปุ๊บ บัดนี้ก้มกราบไผก็ได้ ก้มกราบแฟนก็ได้เลย ขออโหสิกรรม ก้มกราบ โอ้ย แต่ก่อน โธ่ ก้มกราบนี่ถือเป็นเรื่องใหญ่ เดี๋ยวนี้กราบก็คือกราบรูปซื่อๆ นั่น กราบลงไป จนผัวสะดุ้ง ถอยออกมาว่า อุ้ย อยู่จั่งซี้วะ เพราะบ่เคยเห็น เพราะว่าเป็นคนแข็งกระด้าง เป็นคนแข็ง คนนิสัยว่าถูกแล้วต้องถูก ผิดก็คือผิด ถึงไสถึงกัน หัวชนฝาน่ะ นิสัยหั้น ถูกก็คือถูกจั่งซี้อยู่ มันมีถูกมีผิด มันมีชั่วมีดีอยู่ตลอด มันมี เฮาเป็นผู้ถือศีลห้า เฮาเป็นคนดีนั่น ยึดขนาดนั้น บัดเดี๋ยวนี้ โอ้ ผู้ชั่วก็ธรรมดา ลางเทื่อเฮาบ่ฮู้เด้ ลางเทื่อชีวิตของเขาเจ้าเฮ็ดให้เขาเจ้าจำเป็นต้องเป็นคนชั่ว ผู้นี้ดี ลาวเกิดมาโชคดี ลาวพ้อคนดี สมมุติว่าเขาเป็นเศรษฐี เขาบ่ฆ่าสัตว์จักเทื่อ เขาผิดบ่ โอกาสบ่ให้เขาไปฆ่าสัตว์เด้ แล้วผู้นี้มันเกิดมาทุกข์ต้องได้ฆ่าสัตว์ มันบาปบ่นี่ มันจำเป็น ต้องโทษวัฏฏะ บ่แม่นโทษชีวิตของคน เห็นบ่ มันเข้าใจไปของมันเองว่า โอ้ วัฏฏะสงสารน่าย้านกลัว มีมื้อหนึ่งเฮาเกิดไปเป็นแนวใดอีก เฮายังบ่ฮู้ เห็นบ่ ไก่ตัวนี้ไปถูกฆ่าครับ โอ้ มันฮ้อง ก็ได้ยิน คือกันกับว่าเฮาก็ถูกฆ่าพุ้นเด้ มันจึงเบื่อชีวิตการเกิดนี่นะ มันบ่แม่นธรรมดาเด้ เขาจูงควายตัวนี้ไปฆ่า น้ำตามันไหล โอ้ เฮาก็คือกันสิ เฮาเอาเป็นควายตัวนั้นเลย เฮาก็เคยเกิดเป็นมันพุ้นเด้ มันจึงเบื่อในกายในใจนี่เด้ มันบ่อยากเกิดอีก อันบ่อยากเกิดอีกมันง่าย แต่คนมันจะเกิดอีกนี่ ฮู้บ่ สิ่งที่พระพุทธเจ้าตรัสรู้หั้นนะ ว่า 84,000 ธรรมขันธ์นั่นนะ แม่นตายบ่เกิดอีกนี่ซื่อๆ ใด เห็นบ่ เป็นหยังเฮาจึงไปวิ่งหาความสุข พระพุทธเจ้าเพิ่นมีหมดแล้ว เพิ่นยังหนีออกไปบวช เพิ่นไปซอกหาทุกข์นะ เพิ่นไปซอก เพิ่นพ้อคนแก่ คนเจ็บ คนตาย พอเพิ่นพ้อลูกเพิ่นเกิดปุ๊บ เพิ่นฮู้เหตุพอแฮง เพิ่นบ่ได้แม่นคนโง่ พระพุทธเจ้ามีปัญญาคือหยัง เพิ่นฮู้พอแฮงว่าเหตุของแก่ ของเจ็บ ของตายมันเกิด แต่ทำไฉนจะบ่ให้เกิดอีกพุ้นน่ะ เพิ่นออกไปซอกตัวนี้พุ้นน่ะ จุดสำคัญน่ะ ของศาสนาพุทธนี่นะ ตัวนี้นี่นะ ถ้าเฮาเข้าใจทุกข์คักๆ แล้วมันสิบ่อยากเกิดอีกบัดนี้ แล้วมันก็ไปหาเองมันดอก ฉะนั้นเพิ่นจึงบอกว่าอริยสัจสี่ ทุกข์ให้ฮู้ ทุกข์ให้ฮู้ เฮาเคยฮู้ทุกข์หรือบ่นี่ ในของขันธ์ห้านี่นะ เพิ่นว่าอุปาทานขันธ์ห้าเป็นทุกข์ เฮาเข้าใจผิดว่าคันเฮาไปยึดขันธ์ห้าจึงทุกข์ มันบ่แม่น โดยธรรมชาติแล้วขันธ์ห้าเป็นทุกข์โดยตัวกงเลย แต่เฮาไปยึดก้อนทุกข์มันก็ทุกข์ซั่นตั่ว คันเฮาเข้าใจปึ๊บว่ามันเป็นก้อนทุกข์แล้วเฮาบ่ยึดมัน เฮาปล่อยให้วางเบิ่งแม้ ทุกข์มันจักสิอยู่บ่อนใด มันบ่มีบ่อนอยู่ นี่เฮาเป็นผู้ยึดเอง คันเฮาไปเฮ็ดบุญซะ เฮาก็ยอมือสาธุ เกิดชาติหน้า ให้ผู้ข้าเกิดเป็นคนสวยงาม ความเข็ญใจ ไร้ทรัพย์อับปัญญาอย่าให้มี เฮาปรารถนาเอาภพเอาชาติเองเฮา เฮาอยากมาเกิดเอง สิเว้าตัณหาของไผ ตัณหาของพ่อของแม่จั่งใด ตัณหาของไผ เรื่องหญิงเรื่องชายเรื่องเขาเจ้า เฮามาเกิดเองนี่นะ คันเฮาบ่มีตัวบ่มีตน เดี๋ยวนี้เฮาบ่มาเกิดแล้ว สิเฮ็ดจั่งใด เฮาเป็นผู้อยากมาเกิดเอง มันก็ไปตามบุญตามบาปของเฮานี่แหละ อยู่ในระดับใดก็ไปจั่งซั้นแหละ อันนี้ คันสิเว้าคือว่ามันไปสูง สูงเกินไปบ่ ตัวนี้เข้าใจเนาะ เข้าใจทุกคนบ่นี่ หรือว่าข้าน้อยเป่าปี่ไปซื่อๆนี่ แม่นบ่ บ่อยากเป่าปี่เด้ ต้องบอกว่าบ่เข้าใจยกมือขึ้นโลด เพราะว่าข้าน้อยอยากให้เคลียร์นะ อยากให้แจ้งหมดทุกคน บ่อยากให้เป็นบ่เข้าใจแล้วไปคิดไปหยัง มันกลายเป็นสังขารไปปรุงไปแต่ง ให้เข้าใจเดี๋ยวนี้โลด เอาเดี๋ยวนี้โลด จี้เดี๋ยวนี้นี่โลด คันบ่เข้าใจหยัง นิสัยเป็นจั่งซั้น ถามเมื่อกี้ปัญหาเพิ่นอาจารย์ถามหั่นนะ โอเค โอเค คันสิเว้าแล้ว เอื้อย คนที่เพิ่นนั่น เพิ่นเป็นพระอริยะแล้วนะ เพิ่นบ่ถามเฮาตรงๆดอก ว่าเจ้าได้ธรรมะขั้นใดแล้ว เพิ่นถามธรรมะขั้นนี้นี่นะ หลังจากที่น้องนี่นะ อธิบายเรื่องทุกข์เรื่องสุขเรื่องมีหยังเว้าให้เพิ่นฟังหมด เพิ่นถอยหลังคืนปุ๊บ เพิ่นถามน้องคืน เพิ่นว่า โยม เพิ่นว่า เวลาอัน คำถามนั้นเพิ่นบ่จื่อ แต่ว่าเพิ่นถามน้องว่า มันออกจากบ่อนคิ้วนี่บ่ หรือว่าออกจากจิต จื่อได้ว่าตอบเพิ่น เพิ่นว่าจากจิต สติบ่ หรือมีหยัง เวลามันส่งออกนี่ เพิ่นสิว่าออกทางสมองบ่ หรือว่าทาง เพราะว่าพวกเพิ่นนั่งสมาธิเด้ น้องตอบเพิ่นว่าเป็นจิต เพิ่นว่า อนุโมทนาสาธุนำโยม เพิ่นว่า แปลว่าเรื่องทุกข์เรื่องสุขนะเอื้อย ลบเป็นบวก ลบเป็นทุกข์เอื้อย เป็นความบ่ดีใจ ความเสียใจ ความคับแค้นใจ ความโศกเศร้าพิไรรำพัน สัมปปิแนวบ่ดีล่ะ เป็นบาปซะ ทุกข์หั้นเป็นบาปเอื้อย สมหั้นเป็นกุศล เป็นความดี เอื้อยเฮ็ดบุญเฮ็ดทาน เอื้อยเฮ็ดความดีหยังทุกอย่างเป็นสม แล้วอาจารย์องค์นั้นถามน้องว่า เคยพ้อลบกับสมปะทะกันหรือยัง เพิ่นบ่ถามแบบนั้น แต่น้องเข้าใจแบบนี้ บัดนี้น้องพ้อแล้วได้ดีใจกับเสียใจ ทุกข์กับสุขปะทะกัน น้องปฏิบัติด้วยโตน้องเอง ในมื้อนั้นน้องก็ทักตอบอาจารย์ อันหยังเกาะ คนไทยเพิ่นมาหั่นนะ โตนี้แหละที่โตน้องพ้อหั่นนะ อาจารย์ธีรยุทธ เพราะว่าน้องพ้อด้วยตัวน้องเอง น้องจึงกล้าเว้าให้เพิ่นฟัง เว้าให้อาจารย์องค์นั้นฟัง เวลาน้องอธิบาย น้องก็ใช้เวลาให้มันละเอียดอธิบายไป หลังจากอาจารย์เขาเจ้าว่า อนุโมทนาสาธุนำโยม ทุกคนอยู่ในห้องเบิ่งหน้า ยอมืออนุโมทนาสาธุนำ เพราะว่าอาจารย์พาเฮ็ด โอ้ย เฮาก็ตื่น ทุกคนมีแต่พวกด็อกเตอร์ มีแต่พวกธรรมะขั้นสูงทั้งมวล เขาเจ้าเฮ็ดมาเป็น 10 20 ปี หลังจากนั้นมา อาจารย์พิยะทักษีเปิดรีทรีตแบบแต่เฮาสิแหละ จบปุ๊บ มีล่ามอีกได้แปลภาษาอังกฤษให้ลาว เพราะว่ามีด็อกเตอร์พม่า มีด็อกเตอร์อเมริกาหยังเฮียน เขาเจ้ามักนั่งสมาธินะ หลังจากแล้วปุ๊บ พี่เอื้อยดาลมอีกแล้วมาเล่าสู่ฟังว่า เบเบ เฮาบ่ได้เข้าเด้ เฮาก็ได้ฟังแล้วโทรออกมาแล้วว่า หลังจากแล้วปุ๊บ อาจารย์ปิยะเว้าจั่งใด ตอนสุดท้าย เพิ่นว่า เดี๋ยวนี้มาปฏิบัตินี่ฮู้เรื่องฮู้ราวบ่ เพิ่นว่า พอเข้าใจบ่นี่ ถ้าผู้ใดบ่เข้าใจแล้ว ให้ไปลองปฏิบัติสายหลวงพ่อเทียน โตนี้แหละเป็นความภูมิใจที่ผู้ข้า เพราะว่าได้ตอบบุญแทนคุณครูบาอาจารย์ เพิ่นบอกว่าถ้าหมวดเจ้ามีแต่พวกมีความรู้สูงๆ ให้ไปลองปฏิบัติสายหลวงพ่อเทียนเบิ่งแหม แสดงว่าอาจารย์องค์นี้เพิ่นก็บ่แยกสายนั้นสายนี้แล้ว เพิ่นว่าสายหลวงพ่อเทียนอาจจะเข้าใจง่าย เพราะเพิ่นก็ฮู้เด้ เวลาเฮาอธิบายธรรมะว่าเฮาบ่ฮู้ธรรมะ แต่เฮาสามารถอธิบายอาการที่เฮาปฏิบัติได้ เฮาบ่ได้ธรรมะ คำว่าบ่ฮู้ธรรมะ เฮาบ่ฮู้ปริยัติ เฮาบ่ฮู้ปึ้มฮู้สอนี่นะ เฮาบ่ได้เฮียนอ่านเด้ เฮาบ่ได้เฮียนนักธรรมชั้นนั้นชั้นนี้คือเพิ่นหั้นนะ เฮาเอาตั้งแต่กายกับใจนี่เป็นการปฏิบัติ เอาขันธ์ห้านี่ ฮู้ก็ฮู้กายฮู้ใจเฮาเอง เฮาบ่ต้องไปฮู้ผู้อื่นดอก ฮู้ผู้อื่น ฮู้วาระจิตผู้อื่น ก็ฮู้ของผู้อื่น เฮาบ่ฮู้ใจเฮา เฮาออกไปฮู้ผู้อื่นน่ะนะ บัดใจเฮานี่นะ เป็นหยังเฮายังบ่ฮู้ ให้เฮาฮู้ตัวเฮานี่นะ เฮาทุกข์ก็ฮู้ เฮาดีใจฮู้ เฮาเสียใจฮู้ เฮาฮักฮู้ เฮาซังฮู้ เฮา โอ้ย ให้เฮาฮู้ว่าโต คันสิเว้าเนาะ มันมีอันกิเลสว่าซี่ซะ กิเลสในใจเฮาส่วนหลายมันกิเลสดอก โลภโกรธหลงนะ คันบ่หลงมันก็บ่มีโลภ คันบ่หลงมันบ่มีโกรธ ตัวหลงนี่มันเป็นอวิชชาพุ้นเด้ คันสิเว้าแหละ ตัวหลงนี่ คันบ่หลงนี่มันก็บ่โกรธ คันบ่หลงมันก็บ่โลภ ก็ละตัวอวิชชามันเป็นหยัง เป็นคู่หยัง เอ้า ตัวหลงนี่มันเป็นคู่กับสติสัมปชัญญะ คู่ปรับกันเลย มีสติสัมปชัญญะแล้วมันขาดไปเอง อวิชชาหั่น เดี๋ยวนี้นี่ เมื่อว่าเฮาเฮ็ดธรรมะขั้นต่ำมานี่ ขั้นสูงเด้นี่ เฮาสร้างตัวรู้ให้มันมีวิชาเด้ สติสัมปชัญญะ บ่ได้แม่นธรรมดาเด้นี่ บ่ต้องไปเว้าดอก เพิ่นประเรียงนั่นประเรียงนี่ เฮาบ่มีความรู้คือเพิ่นดอก มันจื่อยาก ศัพท์เฮียนน่ะนะ เอาตัวจริงขันธ์ห้านี่แหละ เห็นบ่ ปฏิบัติไปแล้วมันเข้าใจเองดอก จากนี่แหละ ตากระทบรูปปั๊บ จิตมันเว้าจั่งใด มันดีใจเสียใจ ขาดสะบั้นปั๊บ สติสัมปชัญญะแข็งเด้ หูกระทบเสียงปั๊บ สติแข็ง ขาดสะบั้นปุ๊บ รูปกับนามมันบ่ต่อกันเลยเด้ หลวงพ่อเทียนใช้ว่า เอาหลักข้างนี้ตั้ง เอาหลักข้างนี้ตั้ง เข่งเชือกให้มันเข่งๆ ตัดขาด เพิ่นว่า รูปกับนามบ่ให้มันต่อใส่กัน ฮู้สักแต่ว่าฮู้ เห็นบ่ พระพาหิยะบรรลุธรรมขั้นสูง อนัตตา ตอนนั้นน่ะนะ พระพาหิยะสินั่งฟังธรรมะนี่ เมื่อท่านเห็นสักแต่ว่าเห็น เห็นไผ เห็นพระพุทธเจ้า พระพุทธเจ้าแสดงธรรมอยู่หั่น เมื่อได้ยินสักแต่ว่าได้ยิน ได้ยินหยัง ได้ยินธรรมะพระพุทธเจ้าแสดงธรรมอยู่หั่น เมื่อทราบสักแต่ว่าทราบ แม่นทราบหยัง ทราบธรรมะที่พระพุทธเจ้าอธิบายหั่น แล้วคันทราบแล้วสักแต่ว่า สักแต่ว่าแล้ว ใส่ ผู้ใดเป็นผู้ฟัง ผู้ใดเป็นผู้เว้า พระพุทธเจ้าก็บ่มี พระพาหิยะก็บ่มี เมื่อท่านทราบสักแต่ว่าทราบ เมื่อนั้น ตัวท่านก็บ่มีในโลกนี้ บ่มีในโลกหน้า บ่มีในหยัง เพิ่นเว้า แปลว่าแม่นหยัง เฮาบ่มีตัวตนชาตินี้แล้ว เฮาสิมีภพหน้า เฮาสิมีชาติหน้าบ่ ลาวเป็นพระอรหันต์ทันที แค่นั้นหนึ่งเด้ อัตตาขาดเต็มร้อยเลย พระพาหิยะ เป็นพ่อค้าเด้ บ่ได้เรียนธรรมะธรรมโม แต่ลาวก็ปฏิบัติธรรมมาก่อนแล้ว แต่ว่าชาติลาวบรรลุธรรม ลาวเป็นพ่อค้าซื่อเด้ แต่พระพุทธเจ้าเพิ่นมีญาณหยั่งรู้อดีตชาติเด้ เพิ่นสอนธรรมะบัดเดียวก็บรรลุ บรรลุ เดี๋ยวนี้เฮาสิเอาผู้ใดมาสอนเฮาแบบนั้น เฮาก็ต้องได้อดทนใช้ความเพียร อาตาปีสัมปชาโยนี่แหละ มาทุกข์แด่ มานั่งปฏิบัตินี่แหละ กับรูปกับนามหั่นแหละ คันปฏิบัติเข้าใจไปส่ำใดส่ำหนึ่งแล้ว มันสิมีความสุขอยู่กับกายกับใจ กับรูปกับนาม มันบ่ไปสนใจคนอื่นดอก มันสิอยู่กับกายกับใจ ได้นั่งปฏิบัติ แล้วมันสร้างตัวรู้เก่งขึ้น เก่งขึ้น คือเอื้อยนะ แล้วจักหน่อยนะ คันเอื้อยอยู่สบายทั้งโลกแล้ว เอื้อยสิสบายทั้งใจอีกบัดนี้ จึงสิฮู้คุณค่าของมัน อุ้ย เป็นบุญของเฮาอันนั้นนะ มันหายาก คนที่เพิ่นอยู่สุขสบายแล้วเพิ่นสิมาปฏิบัติธรรมนี่นะ เพราะว่าเพิ่นคิดว่าทุกข์อยากพ้นทุกข์ อยากพ้นทุกข์ แต่ที่จริงพระพุทธเจ้าว่าทุกข์ให้ฮู้ ทุกข์ให้ฮู้ ทุกข์ให้ฮู้ เฮามาฮู้ทุกข์ เฮามาเบิ่งทุกข์นะ ซุมื้อนี้นะ หลวงพ่อจึงคือคล้ายๆกับว่าเพิ่นข่มเหงเฮา ที่จริงเพิ่นอยากให้เฮาเห็นทุกข์ เห็นบ่ เฮาง่วง เฮาเหงา เฮาเมื่อย เฮาเบื่อ เฮาเซ็ง เฮาหยัง มันทุกข์หมด เฮาเบิ่งแล้วคันเบิ่งซื่อๆ เบิ่งเฮาเป็นผู้เป็นแล้วก็ทุกข์ไปจนตายแล้วแนวนั้น เบิ่งจนกว่าว่ามันบ่มีผู้ทุกข์ มันเป็นอาการของรูป ใจคือกัน มันบ่มีทุกข์ มันเป็นอาการของธรรมารมณ์ มันกระทบจิต เฮารับเอาไป เฮาก็เต็ม ตอนข้าน้อยปฏิบัตินี่ ข้าน้อยอธิบายต่อให้อาจารย์ปิญญาฟังว่า หลังจากที่เป็นจั่งซั้นมาแล้วปุ๊บ ตอนกำลังปฏิบัติอยู่หั้นนะ ดีใจก็บ่มี เสียใจก็บ่มี ความโลภก็บ่มี ความอยากได้ เป็นคนอยากได้นั่นอยากได้นี่ ธรรมดาของมนุษย์เนาะ ทำมาลาราทำงาน มันก็อยากได้ อยากดี อยากมั่ง อยากมี เป็นหยังมันเป็นซื่อๆ มันเป็นหยังมัน ปุ๊บ บัดหนึ่ง สติมันบอกปุ๊บ ตากระทบรูป เห็นบ่ เจ้าเห็นนี่ปุ๊บ มันความอยากมันเกิดขึ้นเลยเด้ กระเป๋ายี่ห้อนี่คืองาม มันออกมาใหม่บ่นี่ โอ้ย มันเท่าใดนี่ สิทอนเงินไปซื้อก่อน นั่น เฮาบ่ปฏิบัติมันเป็นจั่งซั้น บัดเดี๋ยวนี้พอตากระทบ เดี๋ยวนี้ตากระทบปุ๊บ มันบอกมาเองเลยนะ เพราะว่าจิตเจ้าบ่มีสติสัมปชัญญะ ก็เลยว่า โอ้ เฮาเคยคิดแต่ว่าจิตเป็นนายกายเป็นบ่าว ที่จริงจิตมันก็บ่อยากทุกข์แบบนั้นคือกัน แต่ว่าเฮาไปกระทบอารมณ์ข้างนอก จึงเข้าใจเรื่องอาการนี่เด้ บัดนี้มันเข้าใจสมมุติปรมัตถ์ไปหมดเลยเด้ เพราะว่าทุกสิ่งทุกอย่างในจักรวาลนี้ ในโลกนี้มีแต่สมมุติทั้งนั้น อันใดก็อย่า มีชื่อขึ้นมานี่ อันใดไมโครโฟน ขอโทษ พรมเพม อันใดนี่ สมมุติหมด เป็นหยังจึงว่าสมมุติ เพราะว่าฝรั่งเขาเว้าแนวหนึ่งนี่ อเมริกาเว้าแนวหนึ่ง ลาวเว้าแนวหนึ่ง จีนเว้าแนวหนึ่ง เพราะตั้งชื่อให้มัน มันบ่มี ที่จริงมันบ่มีหยัง มันเป็นอนัตตาหมด เฮาสูตรไปนี่ มันเว้าความจริงหมด แต่เฮาบ่เข้าใจซื่อๆ สมมุติอันนั้น บัดนี้ปรมัตถ์ในความจริงมันมีแต่อนัตตา แน่ สมมุติปรมัตถ์อาการ บัดนี้ดีใจเสียใจทุกสิ่งทุกอย่างมันเป็นแค่อาการ มากระทบแล้ว เฮาเป็นผู้เป็นปุ๊บ มันเข้าไปแทรกแซงอาการเลยเด้ พอปฏิบัติเข้าใจปุ๊บ อาการ เฮาก็บ่สน ดีใจเสียใจก็เรื่องธรรมดา บ่มีหยัง คันมันเอาบ่ได้อีหลี จักหน่อยก็ตาย เพราะคิดถึงมรณสติ ขอโทษ คันสมมุติว่าให้ถืก ให้มีเงิน หรือว่าให้ถืกโลโต้ 1,000 ล้านมื้อนี้ มื้ออื่นตาย มีไผเอาจักคนนี่ ถืกมื้อนี้แล้วมื้ออื่นตายนี่นะ มีไผสิเอาบ่นี่นะ ไปให้ลูกเลย เอา ไอ้สุขนี่สิยอมตายเพื่อลูกเนาะนี่เนาะ แปลว่าสิเอา เอาแล้วสิตายบัดนี้มื้ออื่นนะ บ่ทันได้ใช้เงินเลย แต่ว่าสิเอาเงินมรดก เห็นบ่ ไอ้สุขยังบ่เห็นอุปาทานในความฮักของลูกขนาดใด เห็นบ่ แต่ลองไปถามสตีฟ จ็อบส์เนาะ เจ้าของอันแอปเปิล 56 ปี 56 57 ก็ส่ำขาน้อยเดี๋ยวนี้แหละ คันน้องไปถามสตีฟเบิ่งว่า สตีฟ ลาวเป็นมะเร็ง เอาเงินของเจ้าไปทั้งหมดเลย เจ้ามีชีวิต คิดว่าสตีฟสิเอาให้บ่ หรือว่าสตีฟหั้นสิยอมตายบ่เอาเงินให้ไผ แม่นเราให้คนโน้น ให้คนโน้นบ่ ให้คนไหนดีแล้ว ลาวให้ไผก็อย่าลาว แต่ว่าสมมุติว่าคันให้ลาวมีชีวิตนะ สตีฟเป็นคนฉลาด อันหาเงินน่ะมันเรื่องธรรมดาของลาว ลาวหาได้ตื่มอีก ลาวเคยทุกข์เคยมีของลาวอยู่ตลอดแล้วในธุรกิจ สตีฟจะเอาเงินคำไปหมด เอาไปเลย ขอให้ข้อยมีชีวิต เรื่องลาวไปหาเงินลาวหาได้ใหม่ บัดนี้เฮาจึงมาเข้าใจความสำคัญของรูปของนามของกายของใจนะ สตีฟก็เลือกบ่ได้ ถึงเวลาตายลาวก็ต้องตาย สมบัติพัสถานเงินคำเป็นหมื่นๆ ล้านของลาว บ่สามารถซื้อชีวิตลาวได้ บัดนี้เฮาเข้าใจเรื่องขันธ์ห้าเฮาดีส่ำใดนี่ เฮามีร่างกายที่มีสุขภาพดีนี่ ความบ่มีโรคเป็นลาภอันประเสริฐ เพิ่นบ่ได้เว้าเล่นๆ เด้ เว้าแท้เด้นี่นะ แต่เฮาบ่เข้าใจซื่อๆ เพราะว่าตัวสมมุตินี่แหละมันมาบัง ตัวฮั่ง ตัวมี ตัวดี ตัวได้นี่แหละมาบัง คันเข้าใจไปคักๆ แล้วสิฮู้เอง ว่ามันสำคัญขนาดใดขันธ์ห้านี่นะ และทุกคนนี่นะ มีขันธ์ห้า มีสติสัมปชัญญะ มีสติหมด ยังสติหมด มาสร้างสติสัมปชัญญะ หรือว่าเว้าอีกอย่างหนึ่ง สัมมาสติในมรรคแปด สติที่เฮามี เฮาก็มีแหละ โอ้ย ก็มีสติอยู่นะ ความจำก็ดีคือหยัง คันด็อกเตอร์นี่ คันบ่มีสตินี่ ปาดคนนี่มันก็ปาดไปทั่วโลก ทั่วโลกตั๊ว พวกลอเยอร์นี่เขาแฮ่งเก่ง เขาแฮ่งฮู้วิธีสิคนผิดให้เป็นคนบ่ผิดก็ยังได้ เขาก็มีสติตั๊วนี่นะ เขาฟังอันดีเฟนเดนต์ พวกอันนั่นเขาแพลงทิฟนะ พวกมีหยังเขาเอิ้นภาษาลาว พวกดีเฟนเดนต์นี่ ผู้ถูกกล่าวหากับผู้ผิดบ่ เขาเว้า เนี่ย เขาก็ยังเก่ง แฮ่งเก่ง แฮ่งมีสติ แต่สติตัวนั้นเป็นสติที่ทำให้เขาฮั่ง เขามี เขาเก่ง เป็นผู้ที่ว่า โอ้ ทนายความผู้นี้เก่ง ด็อกเตอร์ผู้นี้อันนั้นเก่ง แต่มันบ่แม่นสติปัฏฐานสี่ เพราะว่าด็อกเตอร์ผู้นั้นบ่มาเจริญสติฮู้กายฮู้ใจ มันจะบ่เป็นสติปัฏฐานสี่เอื้อย สติปัฏฐานสี่นี่เป็นทางเอก เอกายนมรรค เป็นทางที่หลุดพ้นจากวัฏสงสารเด้ ปึ้มที่เฮาสูตรนี่มันสติปัฏฐานสี่เด้ ฉะนั้นหลวงพ่อเพิ่นจึงให้เห็นกายานุปัสสนา จิตตานุปัสสนา เวทนาก่อนเนาะ นุปัสสนา แล้วก็จิตตานุปัสสนา ธรรมานุปัสสนา ยังบ่ได้สูตร ตัวนี้เพื่อสิมาหมุนใช้ในการปฏิบัติธรรมของเฮานี่เด้ บ่ฮู้ว่าสูตรไปสูตรไปซื่อๆ บ่ สูตรไปมันมีแปลพร้อม เฮาเข้าใจไปนำ แล้วเพื่อเอามาเบิ่งกายเบิ่งใจเวลาปฏิบัติ ฉะนั้นเห็นบ่ อยู่ในสติปัฏฐานสี่ ฮู้กาย กายเฮาก็มีแล้ว เวทนา เวทนาอยู่ไส ก็อยู่กายอยู่ใจ แล้วมันก็ไปหาจิต จิตเฮาก็มีแล้ว นี่ ธรรมานุปัสสนากับธรรมารมณ์ พวกที่ใดที่มันมาตำใส่กายใส่ใจเฮานี่ แล้วเฮาไปเป็นผู้เป็นนี่แหละ นี่ เฮามีหมดทุกแนวอย่างเลย เฮามีแต่มาสร้างอาวุธ อาวุธสำคัญเด้นี่ สติสัมปชัญญะนี่ คันเว้าไปแล้วมันม่วน ธรรมะนี่กายโมงแล้วบ่จักนี่ รบกวนเวลาหลับนอนของทุกคนแน่นอน สิได้ตื่นมาแต่เช้า ก็สรุปซะซั่นน่ะ มีหยังข้อข้องใจหยังอยากถามหยังบ่ ที่เว้ามานี่ มีบ่ เข้าใจติเนาะ เข้าใจดีแบบนี้ก็ปฏิบัติเก่งหมดทุกคนละ มีแต่ผู้ ยังบ่มีเดี๋ยวนี้ บ่มีหยัง พุ่นน่ะ มื้อมื้อก่อน นี่ๆ ยังบ่เจอปานใด เอ้ยจัน ลางเทื่อมันยังบ่มีมื้ออื่น ลางเทื่อไว้ชาติหน้าก็มีเด้ นอนค่ำนี่ มันบ่มีมื้ออื่น เทื่อชาติหน้าก็ไปต่ออีกใหม่เอ้ย บ่มีได้สิว่าจั่งใดเนาะ แม่นละ เฮาพวกนักปฏิบัติ โอ้ย และมีคำ มีนิทานเรื่องหนึ่ง มีต่อไปอีกหน่อยหนึ่ง เสียไทยตื่น มีลุงผู้หนึ่ง 83 ปีแล้ว ลาวโทรลมข้าน้อยอยู่ตลอด ลม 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 ลมจนขนาดว่า ลาวว่า ตำอิดลาวว่า คันลาวสิตายหั้นนะ ลาวโคม่า ลาวเป็นหยังนะ เบ ลาวว่า ซอยมาหาลุงแด่เด้อ อยู่โรงหมอกะอย่า ลุงบ่ฮู้เมือหยังกะอย่า มาเว้าธรรมะให้ลุงฟัง ลาวว่า ลุงคือสิไปดี ตำอิดกะปล่อยลาว ลมธรรมะกันไปโดนเติบ เฮาฟัง เฮาฮู้ลาวดีขึ้น ดีขึ้น พอลาวเจริญฮอดขั้นใดขั้นหนึ่งปุ๊บ เลยบอกลาวว่า ลุง บัดนี้ลุงบ่ต้องการข้าน้อยแล้ว ข้าน้อยบ่สามารถซอยหยังได้ สติเป็นของไผของลาว สติสร้างขึ้นบ่ได้ ลุงก็ต้องซอยลุงเอง ลุงต้องมีสติของลุงเอง เวลาจะตายนะ ลุงก็ทำความ นั่น เดี๋ยวนี้ลาวว่า ลาวเฮ็ดได้แล้ว เห็นบ่ เป็นความภูมิใจ แล้วมีเทื่อหนึ่งลาวไปห้องน้ำ อันนี้ลาวบ่ได้เว้าให้ลูกให้เมียลาวฟังเลย แต่ลาวมาแชร์กับเฮา คล้ายๆ กับว่าลมกัน ลาวเข้าไปแล้วลาวสิเป็นลมแล้ว ลาวสิแฟ้ง เขาเอิ้นภาษาอันนั้น ลาวมีสติขนาดนั้นเด้ ลาวจับอันลาโบนะ เขาเจ้าเอิ้นอันนี้ ซิงค์ภาษาอังกฤษ จับไว้แล้วลาวคอยเทิงลงแล้วหมดสติ ลาวโทรมาทันที ลาวฮู้เมือ 3 นาที ลาวฮู้เมือ ลาวโทรมาหา ลาวว่า ลุงมีสารบาดหยัง ลาวเว้า บ่ได้เว้าเด็กน้อยฟัง เขาสิตกใจ ลุงสลบไป 3 นาทีอยู่นั่น ทางนี้ก็ถาม ลุง ตอนลุงสิสลบไป ลุงคิดหาหยังบ่ บ่ได้เบ สติสัมปชัญญะเข้ามา บ่คิดหยัง สังขารบ่เฮ็ดเวียกหยังเลย ลาวหมดสติไป ลาวว่า คนปฏิบัติเขาเว้าแฮงๆ ใส่กันแบบนั้นเลยลุง โอ้ เสียดายเนาะ ลุงบ่ตายตอนนั้น คันคนบ่ปฏิบัติ โอ้ย ลาวก็ตอบทันที ยังว่านี่ว่าลุงก็บ่ตายซ้ำ เสียดาย ยังบ่ตายเทื่อ ลาวว่า เห็นบ่ คนปฏิบัตินะ เขาฮู้ว่าตายดีเวลานั้น โอ้ย ลุงสะฮู้เมือขึ้นมาอีกเบ ลาวว่า คันลุงหมดตอนนั้นนะ บ่ฮู้ทางไปเกิดเลยเด้ ลาวหมด บัดนี้ความมีพลังของจิตมันเข้ามากายหั้นนะ มันเฮ็ดให้ลาวฟื้นคืนพุ้นเด้ แทนที่ลาวสิไปเลยหั้นนะ มันเข้ากาย จิตของลาว มัน ลาวมีสติพอเด้ ลาวสร้าง มันเข้ามาอยู่กายปุ๊บ มันเป็นพลังอย่างหนึ่ง ลาวฮู้เมือเอง กระเซะกระสักออกจากห้องน้ำ บ่กล้าเว้าให้ผู้ใดฟัง ลาวโทรศัพท์มาปรึกษาทันที มันเป็นเรื่องสนุก เฮาเว้ากันได้ขนาดนี้เลย โอ้ย เสียดายเนาะ ลุงบ่ตายซะมันแล้วอะนะ ก็ยังว่านี่แหละ เห็นบ่ คันคนอื่นไปเว้าสิ โอ้ย บ่เว้า เครียดอย่างไง ย้านบ่เว้ากัน 7 วันอยู่ อันนี้เป็นเรื่องนิทานตลกขั้นสุดท้ายเนาะ แค่นี้แหละเนาะ สาธุ